އައްސަލާމު ޢަލައިކުމް. އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ދުވަހާ ގުޅުވައިގެން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ޕެނަލް ޑިސްކަޝަން ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕެނަލް ޑިސްކަޝަނާ އެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. މިއަދުގެ މި ޕެނަލް ޑިސްކަޝަންގަ ހަމަ އަޅުގަނޑާ އެކީގަ ވަރަށް މި ދާއިރާގަ ތަޖުރިބާކާރު ފަރާތްތަކެއް އެބަ ބައިވެރިވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ޔުނިވަރސަލް ފައުންޑޭޝަންގެ ރައީސް އަދި ބިޒްނަސް ކައުންސިލްގެ މެމްބަރ އިޔާޒް ވަހީދު. ދެން މި އިންނެވީ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ ޗީފް ބިޒްނަސް އޮފިސަރ އަޙްމަދު ރަޝީދު. ދެން މި އިންނެވީ ބިޒްނަސް ސެކްޓަރ ކޯޕަރޭޝަން، ބީސީސީގެ މެނޭޖަރ ރީޖަނަލް ސަރވިސަސް އަރީސާ މޫސާ. ދެން މި އިންނެވީ އެސްއެމްއީ ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަންގެ ޑެޕިއުޓީ މެނޭޖަރ ކްރެޑިޓް އިވެލުއޭޝަން ޒާފްރަތް އަބްދުﷲ. އަދި ޕާޓްނާ އެންކްރިއާ، ސްޕާކް ހަބް އަދި ޕާޕަލް ލޭންޑްގެ ފަރާތުން ޝާޒިފް އާދަމް. ފަސް ބޭފުޅުންވެސް ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އެންމެ ފުރަތަމަ ހަމަ އަޅުމެން މި ފާހަގަ ކުރަނީ އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ދުވަސް. ދެން މި ގައުމެއްގެ އިޤްތިޞާދުގަ ހަމަގައިމުވެސް މިފަދަ ވިޔަފާރިތަކަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއް. މިހާރު ހަމަ އަޅުމެންނަށް ފެނިގެންދޭ ރާއްޖެއަށް ބަލާލާއިރުވެސް ތަފާތު އެކި އެކި ހަމަ މި ވިޔަފާރިތައް މި އަންނަނީ ފުޅާވަމުން. ކޮބާތޯ ރާއްޖޭގެ އިޤްތިޞާދުގަ މިފަދަ ވިޔަފާރިތަކަކީ ކިހާ މުހިއްމު ބައެއްގެ ގޮތުގަތޯ ސިފަކުރައްވާނީ؟ އިޔާޒް. އާދެ، މި ފުރަތަމަ މިއަދުގެ މި މުނާސަބަތުގެ ތަހުނިޔާ ހުރިހާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރައްވާ ބޭފުޅުންނަށް އަރިސްކުރަން. އާދެ، މި ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކަކީ މި އިޤްތިޞާދެއްގެ އަސްލުގަ މި ބެކްބޯން ނުވަތަ މައި ތަނބޭ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. އެއީ ބައެއް ފަހަރު އެއްކަލަ އަޅުގަނޑުމެންނަށް ކުދި ވިޔަފާރިތަކަށް ލިބޭ އާމްދަނީ ނުވަތަ ކުދި ވިޔަފާރިތަކުން ހިންގާ ވިޔަފާރީގެ ސްކޭލް ކުޑަވީމަ ހިތަށް އަރާފާނެ އެހާ މުހިއްމު ނޫން ބައެކޭ. އަސްލު ހަގީގަތުގަ ހުރިހާ ކުދި ވިޔަފާރިތަކެއް އެއްކޮށްލާފި ކަމަށް ވަންޏާމު ގިނަ ގައުމުތަކުގެ ހަމަ ޖީޑީޕީގެ 30 ޕަސެންޓަށް ވުރެ މަތީގަ ކޮންޓްރިބިއުޝަން އުޅޭނެ ކުދި ވިޔަފާރިތައް. އެހެން ކުދި ވިޔަފާރިތަކަކީ އަސްލުގަ އިޤްތިޞާދެއް ދެމެހެއްޓުމަށްޓަކާ ވެސް އަދި ވަޒީފާތައް އުފެއްދުމަށްޓަކާ ވެސް އަދި ރައްޔިތުންނަށް ބޭނުންވާ އެކި އެކި ޚިދުމަތްތައް އެ މުޖުތަމަޢު ތެރޭގަ ގާއިމް ކުރުމަށްޓަކާ ވެސް ވަރަށް މުހިއްމު ބައެއް އަދާކުރާ ބައެއް. އާދެ. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުގަނޑަށް ހީވަނީ އިޔާޒު ދެންނެވީ އަސްލު އޭގަ ދަންނަވަންވާ މައިގަނޑު ބަސް ކަންނޭނގެ ބެކްބޯން ނޫނިއްޔާ މި އިކޮނޮމީއެއްގެ މި މައިބަދަ ގޮތުގަ އަޅުގަނޑުމެން އެންމެނަށް ވެސް މި އިނގެނީ. އެކަމަކު އަސްލުގެ ދެންނެވި ވާހަކަ އަޅުގަނޑު ކުޑަކޮށް އަދި މި ތަފާތު އެންގަލަކުން މިހާރު މައިބަދަ ބެކްބޯނަށްވާއިރުގަ މި އެސްއެމްއީ ތައް ކުރިއަރުވަން ނޫނީ އެސްއެމްއީތަކަށް ކިހާވަރަކަށް އަޅުމެންނަށް އަހައްމިޔަތުކަން ދެވޭތޯ. އެ ދަންނަވާހެން އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެސްއެމްއީތަކާ މެދުގަ މި ދަންނަވާހެން ހުރި ފުރުސަތުތަކާ މި އެސްއެމްއީތައް ތްރައިވް ކުރަން ނޫނީ ކުރިއަރަން ހުރި ފުރުސަތުތައް، އޮޕޮޗުނިޓީތައް ފައިނޭންޝަލް ވިޔަސް، ނަން ފައިނޭންޝަލް ވިޔަސް، ކިހާވަރަކަށްތޯ މި ފަހިކޮށްދެވެނީ، ވިސްނާލަން ރަނގަޅު ނުކުތާއެއް ކަންނޭނގެ މިކަހަލަ ދުވަހެއްގަ. ހަގީގަތުގަ އެ ދަންނަވާހެން އިކޮނޮމީއެއްގަ އެންމެ ގިނަ އަދަދަކަށް އަޅުގަނޑަށް ހީވަނީ އެއްކޮށްލާފިއްޔާމު މި ވަޒީފާގެ ފުރުސަތުތައް ވެސް މި އެންމެ ބޮޑަށް ފަހިވެގެން މިދަނީ އެސްއެމްއީ މުޅި އެ ސިނާއަތުގެ ތެރެއިން ލާފަ ކަންނޭނގެ މި އިކޮނޮމީއެއްގެ. އެހެންމަ ރާއްޖޭގަ އަދި ހާއްސަކޮށް މި އަޅުމެން މިހާރުވެސް މި ދައްކަވަން މިދަނީ ގަވަމަންޓް މި އެމްޕްލޯއީސްގެ އަދަދު ގިނަ ވާހަކަޔާ އެއަށް ކުރަންޖެހޭ ހަރަދުގެ ވާހަކަ ދައްކަމުން ދާއިރުގަ އަސްލު އެސްއެމްއީތައް ކުރިއަރައިގެން އައިވަރަކަށްހެން އަޅުގަނޑަށް ހީވަނީ މި ކުރަންޖެހޭ ހަރަދުތައް ކުޑަކުރެވި، ވަޒީފާ ފުރުސަތުތައް ޕްރައިވެޓް ސެކްޓަރގަ އިތުރު ކުރެވިގެން ދާނެ. އެހެން މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ އަސްލު އެސްއެމްއީސްއަކީ ވަރަށް މުހިއްމު ކޮމްޕޯނެންޓެކޭ ގައުމެއްގެ އިޤްތިޞާދުގަ. އާދެ، ދެން އެސްއެމްއީތަކާ އެކީގަ ހަމަ މި އެންމެ ގާތުން މަސައްކަތް ކުރާ ބަޔަކަށް ބީސީސީ ވެގެން ދާނެ. ކީކޭތޯ ވިދާޅުވާނީ؟ އަޅުގަނޑު ދަންނަވާނީ ހާއްސަކޮށް މި އެމްއެސްއެމްއީ ދުވަހެއް ފާހަގަ ކުރެވޭއިރުގަ އަޅުގަނޑުމެން ދިވެހިރާއްޖެއަށް ބަލާލާ ކަމަށް ވެއްޖެޔަމު ގާތްގަނޑަކަށް ދިވެހިރާއްޖޭގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ވިޔަފާރިތަކުގެ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ ގާތްގަނޑަކަށް 94 ޕަސެންޓް ވިޔަފާރިއަކީ ހަމަ މި ކުދި އަދި މެދުފަންތީގެ ގިންތީގަ ހިމެނޭ ވިޔަފާރިތަކެއް. އަދި މި ރެޖިސްޓާޑް ވިޔަފާރިތަކުގެ އިތުރުން އަޅުގަނޑުމެންގެ މި އިންފޯމަލް ސެކްޓަރގަ މި ހަރަކާތްތެރިވާ ފަރާތްތަކަކީ، މި ރެޖިސްޓްރީ ކުރުމަކާ ނުލާ މި ހަރަކާތްތެރިވާ ފަރާތްތަކީ އަޅުގަނޑުމެންނަށް އަސްލު ހަގީގަތުގަ އެއްވެސް ތަފާސް ހިސާބުތަކަކުން އޭގެ ފުރިހަމަ މި ހިސާބުތަކެއް ނޫނީ ފުރިހަމަ އަދަދުތަކެއް އެނގިގެން ހަރަކާތްތެރިވާ ފަރާތްތަކެއް ނޫން. މާނައަކީ ވަރަށް ބޮޑު ބައެއް އިންފޯމަލް އިކޮނޮމީ ވެސް އެބަ ހިއްސާކުރޭ. މި އަޅުގަނޑުމެންގެ މި ކޮންމެ ދުވަހަކަށް ބަލާލިކަމުގަ ވިޔަސް ޑެއިލީ ހައުސްހޯލްޑް އިންކަމަށް ވަރަށް ބޮޑު ބައެއް ހިއްސާ އެބަ ކުރޭ މި އިންފޯމަލް ސެކްޓާގަ މަސައްކަތް ކުރާ ފަރާތްތަކުން މި ޖެނެރޭޓް ކުރާ އާމްދަނީ. އެހެންވީމަ، އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން މިހާރު ރެކޯޑް ކުރެވިފަ ހުރި ވަރަށްވުރެ ވެސް މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ހިއްސާ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގަ ބޮޑު. އެހެންވީމަ، މި ބޭފުޅުން ކުރިއެރުވުމާ އަދި މި ބޭފުޅުންނަށް ހުރި ފުރުސަތަކީ ކޮބާކަން ދެނެގަނެ، އެ ބޭފުޅުން މިހާރު ހުރި ހަރުފަތުން ދެން ހުރި ހަރުފަތަށް ކުރިއަށް ގެންދިޔުމަށް މިކަހަލަ ދުވަހެއްގަ މި ހަމަ ރިލޭޓެޑް ހުރިހާ މި އިންސްޓިޓިއުޝަންސްތަކާ އަދި ހަމަ ސްޓޭކްހޯލްޑަރސްތައް އެކީގަ މަޝްވަރާކޮށް ހަމަ ކޮބާކަން މި ބޭފުޅުން ކުރިއެރުމަށް ކުރެވެން ހުރި މަސައްކަތްތަކީ ދެނެގަނެ، އަދި ދެން އޮތް ހަރުފަތަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން އެކީގަ މަސައްކަތްކުރުމަކީ އަސްލު ހަގީގަތުގަ މިހާރު މި ދިވެހި އެސްއެމްއީތަކަށް ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި އަޅުގަނޑުވެސް ދަންނަވާލާނީ އެކަ މިހާރު އެސްއެމްއީ ދުވަހުގަ ތަހުނިޔާއާ އެކީގަ ހަމަ އަނެއް އަޅުމެން ބަލާލާއިރުގަ އެސްއެމްއީސްތައް ހަމަ ފުދޭވަރަކަށް ގިނަ. ދެން އެކަން ހަމަ އެކަމަށް މުހިއްމުކަން ފާހަގަވޭ އެބަ. އަޅުމެންގެ އެސްޑީއެފްސީއަކީވެސް ހަމަ އެސްއެމްއީސްތަކަށް ހާއްސަކޮށް ހަމަ މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން ހަމަ އުފެދިފަ އިން ކޮމްޕެނީއެއް. އެހެންވީމަ އެވެސް ހަމަ އެސްއެމްއީސްއަށް އަޅުމެން އަހައްމިޔަތުކަން ދޭކަން ފެންނަން އިންނަ ކަމެއް. ދެން އޭގެ އިތުރަށް ހަމަ މިހާރުވެސް ހަމަ އަޅުމެންނަށް އަޅުމެންގެ ލޯން ޕޯޓްފޯލިއޯ ބެލި ކަމަށް ވިޔަސް އަދި އަޅުމެންނަށް އެޕްލިކޭޝަން ލިބޭ އަދަދަށް ބަލާ ކަމަށް ވާނަމަވެސް ހަމަ އެސްއެމްއީސްތައް ގިނަކަން ފާހަގަ ކުރެވޭ. އެހެންވީމަ، އަނެއް މިކޮޅުން ވެސް ހައިލައިޓް ކޮށްލިހެން އަސްލު އެ ބޭފުޅުންނަށް ދޭން އަނެއް އެ ހުރި ފުރުސަތަކީ ކޮބައިކަން މަޝްވަރާ ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް އެންކްރިއާއަކީ މި ހަމަ ކުޑަ މެދުފަންތީގެ ވިޔަފާރިއެއް ގޮތަށް ހަމަ ފަށައިގެން، 2019 ވަނަ އަހަރު ރެޖިސްޓަރ ވެގެން ކުރިއަށް ގެންދިޔަ، ކުރިއަށް އަންނަމުން ހަމަ އަންނަ ކުންފުންޏެއް. ދެން ކުންފުނީގެ ކުރިއެރުމަށް ބަލާލާއިރު ވެސް އެބަ ފެނޭ ހަމަ ފުރުސަތުތައް، ޖޮބް އޮޕޮޗުނިޓީސްތައް މި ކްރިއޭޓް ވަމުން އަންނަތަން ހަމަ ލައިކް އިޔާޒް ވެސް ބުނެލި ފަދައިން ހަމަ އެކަހަލަ އޮޕޮޗުނިޓީސްތަކަކީ އަސްލު މި ކަންޓްރީއެއްގެ އިކޮނޮމީއަށް ބަލާއިރު ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާ ކަމެއް. ދެން ހުރިހާ ބޭފުޅުންގެ ވާހަކައިން ވެސް ހަމަ މި އަޅުގަނޑަށް ފާހަގަވެގެންދިޔަ ހަމަ މި އެސްއެމްއީ ތަކަކީ އިޤްތިޞާދުގަ ހަމަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއްކަން އަދި މި ކުރިއަރުވާ ފުޅާކުރަން ޖެހޭކަން. ދެން މި އެސްއެމްއީތައް ކުރިއެރުމުގަ ހަމައެކަނި މި މާލީ އެހީތެރިކަމެއް ނޫންކަން އޭގެ މި ބޭނުންވަނީކީ. އެހެނިހެން އެހީތެރިކަން ވެސް އެބަ ބޭނުންވޭ. ކޮބާތޯ މި މާލީ އެހީތެރިކަމުގެ އިތުރުން ދެން މި ބޭނުންވާ އެހީތެރިކަމަކީ؟ ބީސީސީން ހަމަ ހިތުން ވަރަށް ފުޅާ ދާއިރާއެއްގެ އެސްއެމްއީތަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ދެއްތޯ؟ އަދި ހަމަ ތި ފާހަގަކޮށްލެއްވި ފަދައިން އަޅުގަނޑުމެންނަށް އާއްމުކޮށް މި ދިމާވާ ދަތިތައް ނޫނިއްޔާމުން އެސްއެމްއީތައް ކުރިއެރުވުމަށް ކުރާ މަސައްކަތުގެ ވާހަކަ ދައްކާއިރު، އެ މައިގަނޑު ގޮތެއްގަ މި ދެއްކެވެނީ ހަމަ މި މާލީ އެހީތެރިކަމުގެ ވާހަކަ. އޭގެ އިތުރުން އަސްލު ހަގީގަތުގަ އެސްއެމްއީތައް މިހާރު ހުރި ހަރުފަތުން ދެން ހަރުފަތަށް ގެންދިޔުމަށްޓަކާ ވަރަށް ބައިވަރު އެކި އެކި ދާއިރާތަކުން އެބޭފުޅުންނަށް އެބަ އެހީތެރިކަން މި ބޭނުންވޭ. މިސާލަކަށް ދަންނަވާކަމަށް ވެއްޖެއްޔާ ފަންނީ ގާބިލްކަން މި ވިޔަފާރި ތަކުގަ ވިޔަފާރިވެރިންގެ ތެރޭގަ ފަންނީ ގާބިލްކަން އިތުރުކުރުމަށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހޭ. އޭގެ ތެރޭގަ އެއީ މިސާލަކަށް މި ޓެކްނޮލޮޖީގެ މި ކުރިއަރަމުން އަންނަ މި އީޖާދުތަކާ އެކީގަ އެ މި ޓެކްނޮލޮޖީގެ އީޖާދުތައް އަޅުގަނޑުމެން އެންމެ ފުރިހަމަ ގޮތުގަ ވިޔަފާރީގެ ތެރެއިން ކިހިނެއްތޯ ބޭނުންކޮށްގެން އިތުރަށް ސްކޭލް ކުރާނީ. އޭގެ އިތުރުން މިސާލަކަށް ވިޔަފާރި ބްރޭންޑް ކުރުމަށް، އެ ބްރޭންޑް ކޮށްގެން މާކެޓްގަ ކިހިނެއްތޯ އެ ބޭފުޅުން އަނެއް ކިހާ ހިސާބެއްގަތޯ މި މާކެޓްގަ ޕްލޭސް ކުރާނީ ވިޔަފާރި. މިގޮތަށް މާކެޓްގެ މިއަންނަ ޓްރެންޑްތަކަށާ މި ބްރޭންޑިންގެ ކަންކަމަށް ފޯކަސް ކުރުމަށް މިކަހަލަ ވިޔަފާރީގެ ތަފާތު އެކި އެކި ޓެކްނިކަލް މި ކަންކަމަށް ވިޔަފާރިތައް އަހުލުވެ ކުރުވާ އެބޭފުޅުން އެކަންކަމަށް މި އެބޭފުޅުންގެ ގާބިލިއްޔަތު އިތުރުކުރުމަކީ ވެސް އަސްލު ހަގީގަތުގަ މި ވަރަށް މުހިއްމު ކަމެއް ވިޔަފާރިތައް ކުރިއެރުވުމުގަ. އޭގެ އިތުރުން ހަމަ މިސާލަކަށް ވިޔަފާރިތައް މި އަޅުގަނޑުމެން މި ދެން ހުރި ހަރުފަތަށް ގެންދާ ވާހަކަ އަބަދުވެސް މި ދައްކަނީ. އެގޮތަށް ދައްކާ އިރުގަ ކޮބާކަން އެބޭފުޅުންނަށް މިސާލަކަށް ރެގިއުލޭޓަރީ ޗެލެންޖެސް ތަކަކީ ދިމާވާ. ނޫނީ އަޅުގަނޑުމެން މި މިހާރު ވިޔަފާރިތައް އޮޕަރޭޓް ކުރުމުގަ އެބޭފުޅުން މި އޮޕަރޭޝަނަލީ އިތުރަށް މި އެފިޝެންޓް ވުމަށްޓަކާ އެބޭފުޅުންނަށް މިހާރު އަޅުގަނޑުމެންގެ ސިސްޓަމްގެ ތެރެއިން ސަރުކާރާ އަދި އެހެނިހެން އިދާރާތަކުގެ ތެރެއިން ލިބެން ހުރި ފުރުސަތަކީ ކޮބާތޯ، އެ ފުރުސަތުތަކުގެ މައުލޫމާތު އެންމެ ރަނގަޅަށް އެބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދީ، އެކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ވެސް އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ވިޔަފާރިތަކަށް ވަރަށް މި ރަނގަޅު މި ފުރުސަތެއް ހޯދާ ދެވިދާނެ މަގެއް. ދެން ހަމަ އެއާއެކީގަ ރާއްޖޭގަ މި އިކޯސިސްޓަމް ގާއިމްވެފަ މި އިންނަ ގޮތުން ވިޔަފާރިއަށް ބޭނުންވާ ތަފާތު އެކިއެކި ވަސީލަތްތައް ހޯދުމުގަ ވެސް މި ވިޔަފާރިތަކަށް އެބަ ދަތިތަކާ ދިމާވޭ. އެހެންކަމުން މިސާލަކަށް އަޅުގަނޑުމެން ސަރުކާރުގެ ތެރެއިން އަޅުގަނޑުމެން މިހާރު ބީސީސީ މިސާލަކަށް ދަންނަވާކަމުގަ ވެއްޖެއްޔާ މި ހަމަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ތަފާތު އެކިއެކި ފުރުސަތު ހޯދާދިނުމުގެ ގޮތުން މި ތަފާތު އެކި ޕްރޮޖެކްޓްތައް އެބަ ހިންގަން. މިސާލަކަށް ދަންނަވާކަމުގަ ވެއްޖެއްޔާ އަޅުގަނޑުމެންގެ އޯތެންޓިކް މޯލްޑިވްސް ޕްރޮޖެކްޓަކީ ހަމަ އުފެދުންތެރި ދިވެހި ވިޔަފާރިތަކަށް މާކެޓެއް ހޯދާދިނުމުގެ ގޮތުން، އެބޭފުޅުންގެ މާކެޓް އިތުރަށް ފުޅާކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ޕްރޮޖެކްޓެއް. މި ޕްރޮޖެކްޓުގެ މައިގަނޑު މަގްސަދަކީ އެބޭފުޅުންނަށް ވީހާވެސް ބޮޑަށް މި މާކެޓް އޮޕޮޗުނިޓީ ހޯދާދިނުން ދިވެހި ރާއްޖެއަށް އަދި ރާއްޖޭން ބޭރުގެ ފަރާތްތަކަށް އެބޭފުޅުންގެ އުފެއްދުންތައް އިޝްތިހާރުވެގެން ދިޔުން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ އިތުރު ޕްރޮޖެކްޓެއް އަޅުގަނޑު ހައިލައިޓް ކޮށްލާނަން މި ސީޑް ބައި ބީސީސީ އަޅުގަނޑުމެންގެ ކޯވޯކިން ސްޕޭސް. މީވެސް ހަމަ އަލަށް ވިޔަފާރިއެއް ފަށައިގަންނަން ބޭނުންވާ ފަރާތްތަކަށް އެބޭފުޅުންގެ އެ ވިޔަފާރި ބިލްޑް ކުރުމަށް އެބޭފުޅުންގެ މި ވިޔަފާރި އިތުރަށް ބްރެއިންސްޓޯމްކޮށް، އެބޭފުޅުންގެ އައިޑިއާ ތަރައްގީކޮށް، އިތުރަށް ނެޓްވޯކް، މި އެހެން ވިޔަފާރިތަކާ އެހެން ފަރާތްތަކާ ނެޓްވޯކް މި ގާއިމް ކުރުމަށްވެސް ވަރަށް ރަނގަޅު މި ފުރުސަތެއް ލިބިގެން ދާ ގޮތަށް އަޅުގަނޑުމެން މި ކޯވޯކިން ސްޕޭސް ވެސް ގާއިމް ކުރެވިފަ ވަނީ. ހަމަ އެގޮތުން މި ތަފާތު އެކި އެކި މިހެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ހުރިހާ މި ޕްރޮޖެކްޓްތަކަކީ ވެސް އެސްއެމްއީތައް މިހާރު އެބޭފުޅުން މި ކުރައްވަމުން ގެންދާ މަސައްކަތަށް އިތުރު ފަސޭހަތަކަކަށް އިތުރު މި ލުއިކަމެއް ފޯރުކޮށްދިނުމުގެ ގޮތުން ކުރެވެމުންދާ މަސައްކަތްތައް. އެހެންވީމަ އެކި އެކި ދާއިރާތަކުން އަސްލު މި އެކި އެކި ސެކްޓާތަކަށް ބަލާލި ކަމުގަ ވިޔަސް މިކަހަލަ ތަފާތު މި ޓެކްނިކަލް އެހީތެރިކަން ހަމަ އެސްއެމްއީތަކަށް އެބަ ބޭނުންވެގެން. އާދެ. އާދެ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ކުޑަކުޑަ އެއްޗެއް އެއަށް އިތުރުކޮށްލަން. އަޅުގަނޑުމެން ދެން މި ފައިނޭންޝަލް، ނަން ފައިނޭންޝަލްގެ ވާހަކަ ތި ދެންނެވި. މި ކެޕިޓަލް ނޫން އެހެން ދެން އެހީތެރިކަމުގެ ވާހަކަ. އަޅުގަނޑަށް ހީވަނީ މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް، މި އެސްއެމްއީއެއް ހިންގަމުން ދާއިރުގަ އަސްލު ފައިނޭންސަކީ ވަރަށް މުހިއްމު ބައެއް އޭގެ. އެކަމް މި ފައިނޭންސާ ހަމަޔަށް ދާން، އެ ފައިނޭންސް ލިބޭނެ ގޮތެއް ހޯދަން އެސްއެމްއީ ނޫނީ މި ވިޔަފާރިވެރިޔާއަށް އަސްލު އެ ހިސާބަށް ގެންދަން އަޅުގަނޑުމެން އަތުގަ ހިފާ އެ ގެންދަންޖެހޭ ގެންދިޔުމުގަ އެ ދެންނެވި ފަންނީ އެ ދޭންޖެހޭ، މި އަޅުގަނޑުމެން ކިޔަނީ އެޑްވައިޒަރީ. އަސްލު އަޅުގަނޑުމެން މި ފައިނޭންސް ލިބޭ މަގު ދައްކާދޭން އެ ކުރާ މަސައްކަތް އަޅުގަނޑަށް ހީވަނީ އެއީ ވަރަށް ބޮޑު މަސައްކަތެއްހެން އަސްލު ކުރަންޖެހޭ. ވާގޮތަކީ އާންމުކޮށް ވިޔަފާރި ފަށާއިރުގަ އެ ވިސްނުމަކުނޫން އަސްލު މުޅިއަކުން ފެށެނީކީ. ދެން މި ބުކް ކީޕިން، މި ހިސާބުތައް ރަނގަޅަށް ބެލެހެއްޓުމާ، މި ޓެކްސް އެއްޗިހި މި ހުންނަ ރެގިއުލޭޓަރީ ކަންތައްތައް ބަރާބަރަށް ބެލެހެއްޓުމާ، މި ހުރިހާ ކަމެއްގެ އެވެއާނަސްއާ އެކަންކަން މި ކިޔާދީ އޭގަ އަސްލު ހޭންޑް ހޯލްޑްކޮށްގެން ގެންގޮސްދިނުން އެއީވެސް އަސްލުގަ ވަރަށް ބޮޑު މަސައްކަތެއް ކަންނޭނގެ އެމްއެސްއެމްއީސް މި އެ ދެންނަވާ ހަރުފަތަށް ގެންދިޔުން. އެ ވާގޮތަކީ ކޮންމެވެސް ނެކްސްޓް ލެވެލްއަށް ދެވޭނީ ކެޕިޓަލް ވެސް ލިބިގެން. އެކަމް ކެޕިޓަލް ލިބޭނެ ދިމާލަކަށް އަސްލުގަ ޑައިރެކްޝަން ގައިޑެންސް ދިނުން އެ ދެން ވަރަށް ބޮޑު މަސައްކަތެއް. ދެން ބީސީސީއަކީ އަޅުގަނޑަށް ހީވަނީ އެކަމުގަ ހަމަ ވަރަށް ބޮޑަށް އިންވޯލްވް ވެގެން ކުރިއަށް ގެންދާ ބައެއް. އަޅުގަނޑުމެން އޭޒް އަ ބޭންކް މިވަގުތު އަޅުގަނޑުމެންގެ މުޅި ސްޓްރެޓެޖީއަކީ އެސްއެމްއީއެއް އަޅުގަނޑުމެން ފައިނޭންސް ކުރާ ކަމަށް ވަންޏާ ފުރަތަމަ އެސްއެމްއީއަށް އެ ގައިޑު ކޮށްދިނުން މިއޭ މި ދާންޖެހޭ މަގަކީ މިއަށް އެލިޖިބަލް ވާ. އެހެން ފުރަތަމަ މިކަންކަން ބަރާބަރަށް ކުރިއަށް ގެންދާށޭ، ދެން ގެންދާނެ ގޮތްތަކާ އެއްޗެއް ކިޔާދިނުން. އަސްލު އެ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑަށް މި ލެކްވާ ކަމެއް ކަންނޭނގެ. މާކެޓް ވަރަށް ގިނަ އެސްއެމްއީސް އެ ދަންނަވާ އިންފޯމަލް އިކޮނޮމީ ސްޕެޝަލީ އެއްވެސް ވަރަކަށް މި ރިކޯޑް ކީޕިންއާ މިއެއްޗިގެ ތަންކޮޅެއް ދަށްކޮށް. އެހެން އެކަންކަން ތަންކޮޅެއް ރަނގަޅު ކުރަން އެ ދެވޭ ގައިޑެންސް އެ ވަރަށް ބޮޑު މަސައްކަތެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އާދެ. ޔެސް، ކޮބާތޯ މި ކޮންކޮން ދާއިރާތަކުންތޯ މި ވިޔަފާރިތަކަށް އެހީތެރިކަން ބޭނުންވާ ކަމަށް ގަބޫލު ކުރެވެނީ؟ އާދެ، މި ބޭފުޅުން ވެސް ވިދާޅުވި ގޮތަށް މި ހުރިހާ ދާއިރާއަކުން ވެސް އަސްލު ވަރަށް މުހިއްމު އިނގޭތޯ. މީގަ އަޅުގަނޑަށް ހީވަނީ ގައުމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ވިސްނާލާއިރު، އަޅުގަނޑުމެންނަކަށް މި އެހާ ބޮޑަކަށް ކުރީގަ ކެރިއާއެއްގެ ގޮތަށް އޮންޓަޕްރިނަރޝިޕް ނޫނިޔާމު ވިޔަފާރިއަކީ ކެރިއާއެއްގެ ގޮތަކަށް އެހާ ބޮޑަކަށް މީހުން ޓްރޭނިން ކުރެވިފައެއް ވެސް ނެތް. އަދި ސްކޫލް ސިސްޓަމްގެ ތެރެއިން ވެސް އަދި މި އެޑިއުކޭޝަން ސިސްޓަމްގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަކަށް ނެތް އެ ދާއިރާއަކަށް އެހާ ބޮޑަކަށް ފޯކަސް ކުރެވިފައި. ބޮޑަށް އަޅުގަނޑުމެންނަށް މީހުން ތަމްރީނު މި ކުރެވެނީ ކޮލެޖުތަކުން ވެސް އެހެން ވިޔަފާރިތަކުގަ ވަޒީފާ އަދާކުރަން. އެހެންވީމަ، ވަޒީފާއެއް އަދާކުރަން ތައްޔާރުކުރާ ނުވަތަ ކިޔަވާ ކިޔެވުމާ، އަދި އޮންޓްރަޕްރިނާއަކަށް ވާން ކިޔަވާ ކިޔެވުމާ ވަރަށް ތަފާތުވާނެ ދެއްތޯ؟ އެހެންވީމަ، އެ ސްކިލްތަކަކީ ދެން ގިނަ ފަހަރު މިވާ ގޮތަކީ އަމިއްލަ ވިޔަފާރި ތެރެއަށް ވަދެގެން އެންމެން ވެސް އެ ކަން ކޮށްގެން މި ދަސްކުރަނީ. މި އެވެސް ވަރަށް މުހިއްމު ކަމެއް. ވިޔަފާރިވެރިއެއް ވެއްޖެއްޔާމުން އެ މައިންޑްސެޓް ހުންނަން ޖެހޭނެ. އަލަށް އަންނަ ޓެކްނޮލޮޖީއާ އާ ކަންތައްތައް އަބަދުވެސް ދަސްކުރަން ޖެހޭނެ. އެހެންވީމަ، އެއްވެސް ބަޔަކަށް ހުރިހާ ކަމެއް ނޭނގޭ ކަން ވެސް ގަބޫލު ކުރަން ޖެހޭނެ. އެކަމުގެ ފަންނީ މާހިރުންނާ ވާހަކަ ދައްކައިގެން ކަމެއް ދަސްކުރަން ވެސް ޖެހޭނެ. ދެން މިގޮތަށް ވިސްނާދާއިރު ވެސް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ރާއްޖެއިން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް ކާރީގެ އަޅުގަނޑުމެންގެ އެހެން ނެއިބަރިން ކަންޓްރީސްތަކާ އަޅާ ބަލާއިރު ވެސް ރާއްޖޭގެ އޮންޓްރަޕްރިނާސުންގެ ހާއްސަކޮށް މި ސޭލްސް ސްކިލް ދަށްކަމަށް އިނގޭތޯ؟ ހަމަ މި ތަންކޮޅެއް އަޅުގަނޑަށް ފާހަގަކުރެވިފަ ހުރި ކަމެއް މީ. އެއީ އަސްލުގަ ވިޔަފާރިވެރިއެއް ވެއްޖެއްޔާމުން އޭނަގެ އެންމެ ކޯ ސްކިލްއަކީ އަސްލު ސެލިން ސްކިލް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެއީ ހަމައެކަނި ކަސްޓަމަރުންނަށް އެއްޗެއް ވިއްކުމެއް ނޫން. އޭނަގެ މި އަޅުގަނޑަށް ހީވަނީ ސްޕާކް ހަބް ބޭފުޅުން ވަރަށް ރަނގަޅަށް އެނގިދައްވާނެ ކަންނޭނގެ. އޭނަގެ އައިޑިއާ ޖެނެރޭޝަނުން ފެށިގެން ގޮސް އިންވެސްޓްމަންޓު އަނެކެތި ކުރަން ވެސް އަދި ބޭންކަކަށް ފައިނޭންސް ހޯދަން ގޮސް ވެސް އޭނަގެ އެ އައިޑިއާ ނުވަތަ ޕްރޮޕޯސަލް ވިއްކަން އެބަ ޖެހޭ ދެއްތޯ؟ އެހެންވީމަ، އޭޒް އަ ކޯ ސްކިލް އަސްލު ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެންގެ މި އޮންޓްރަޕްރިނާސްގެ ކިބައިގަ ސޭލްސް ސްކިލް ނުވަތަ ވިއްކުމުގެ ހުނަރު އަށަގެންނެވުމަކީ. އާދެ، ދެން މި އެސްޑީއެފްސީއަކީ ހަމަ މި ވިޔަފާރިތަކަށް މި މާލީ އެހީތެރިކަން ފޯރުކޮށްދޭ ކުންފުންޏެއް. ކޮބާތޯ އެސްޑީއެފްސީ މެދުވެރިކޮށް ކުދި ވިޔަފާރިތަކަށް ކޮން ކަހަލަ ފުރުސަތުތަކެއްތޯ މި ހުރީ؟ އަނެއް މި ވަގުތު އަޅުމެންގެ ހަމަ ހުޅުވާލެވިފައި އެބަ އަނެއް ފަސް ޕްރޮޑަކްޓެއް ހަމަ މި ވަގުތު ވެސް އޯޕެންކޮށް. ދެން ހަމަ މުޅިން އަލަށް އަނެއް އަންހެން ބޭފުޅުންނަށް ހާއްސަ ޕްރޮޑަކްޓެއް ވެސް ފަށާ މަދަދު ޕްރޮގްރާމްގެ ދަށުން އެ މިނިސްޓްރީއާ އެކީގަ ހަމަ ކުރިއަށް އެބަ ގެންދޭ. ދެން އަނެއް މި ވަގުތު އަޅުމެން ހަމަ އެޕްލިކޭޝަންސްތައް ބަލައިގަނެ ހަމަ އިވެލުއޭޓް ކުރަމުން މި ގެންދަނީ. ދެން އޭގެ އިތުރުން ހަމަ އަޅުމެންގެ ވިޔަފާރި އެހީ ޕްރޮޑަކްޓް އެއީ އަނެއް މި ވޯކިން ކެޕިޓަލް ލޯނެއް އަސްލު އެއީ. ދެން އެއަށް އެޕްލައި ކުރުމަށް ހަމަ މި އެގްޒިސްޓިން ވިޔަފާރިތައް 6 މަސްދުވަހުގެ އޮޕަރޭޝަން އެބަ އިންނަން ޖެހޭ. ދެން އޭގަ ވެސް ހަމަ ބޮޑަށް މި އިންނަނީ ހަމަ މި ވޯކިން ކެޕިޓަލް ލޯނެއް ގޮތަށް ވަރަށް ލުއި ގޮތަކަށް ހަމަ މި ވަގުތު ވެސް މި އިންނަނީ. ކޮލަޓްރަލަކާ ވެސް ނުލާ ހަމަ އެޕްލައި ކުރެވޭ އަނެއް 700,000 އާ ހަމަޔަށް. ދެން އޭގެ އިތުރުން ހަމަ އަޅުމެން ޝަރީއާ ކޮމްޕްލައިންޓް ލޯނެއް ވެސް އެބަ އެއީ އަނެއް މުރާބަހާ އާރްއެސްޑަބްލިއު ސިސްޓަމް އެއީ ލޮނު ފެން ބޭނުންކޮށްގެން މަސް މި ފިނިކުރާ ނިޒާމެއް. އެއާ ދެން ދޯނީގެ ހަމަ އިތުރު ޖެންސެޓް ކަހަލަ އެއްޗެއްސަށް ހަމަ ފައިނޭންސް ކޮށްދޭ ޕްރޮޑަކްޓެއް. އެމަ އެ ޕްރޮޑަކްޓްސްތައް މިވަގުތު އަޅުމެންގެ އޯޕަންކޮށް ހުރީ. އާދެ، ކޮބާތޯ މި އެމްއައިބީ މެދުވެރިކޮށް މި ކަސްޓަމަރުންނަށް މި ހުރި ފުރުސަތަކީ؟ މި އަޅުމެން ވެސް ހަމަ މި އެސްއެމްއީތަކަށް ހަގީގަތުގަ ބޭންކް، އަޅުމެންގެ ބޭންކަކީ މި ދެން ފަށައިގަނެގެން އައިއިރުގަ ވަރަށް ކުޑަކޮށް ފަށައިގަނެ އައި ބޭންކެއް ވީމަ އަޅުމެންގެ ގިނަ ކަސްޓަމަރުންނަކީ އަސްލުގަ އެސްއެމްއީސް. ދެން މިދަންނަވާ މި އެމް ފަހަރެއްގަ ނުހިމެނިދާނެ މައިކްރޯ، އެކަމަކު ސްމޯލް އެންޑް މީޑިއަމް މި ކަސްޓަމަރސް އަސް އަޅުމެންގެ ގިނަ މި އަޅުމެން ކަސްޓަމަރ ބޭސްގަ މި ތިބީ. ދެން އަޅުމެން މި ޕްރޮވައިޑް ކޮށްދޭނީ ހަމަ އަނެއްހެން ބަލާއިރުގަ މި ހަމަ ހުރިހާ ފައިނޭންސިން ފެސިލިޓީތަކެއް އަޅުމެން ޕްރޮވައިޑް ކޮށްދެން މި ހުރިހާ ކަސްޓަމަރަކަށް. އެސްއެމްއީސްތައް އަސްލުގަ ހާއްސަކޮށްގެން އެސްއެމްއީސްތަކަށް ހުރި ޗެލެންޖެސްތައް އަޅުމެންނަށް އަސްލުގަ މި އިނގެން ފެށީ، އަޅުމެންނަށް ވެސް އެޕްލިކޭޝަންތައް އައިސް، ކަސްޓަމަރުން އައިސް ވާހަކަ ދައްކާ، މި މާކެޓް ތެރޭ ކޮންމެސް ވަރަކަށް ބޭންކު މި ހިނގަން ފެށީމަ އަޅުމެންނަށް ވެސް އެނގުނީ އެސްއެމްއީސްތަކަށް ވަރަށް ބައިވަރު ޗެލެންޖެސް އެބަހުއްޓޭ މި ފައިނޭންސިން ފެސިލިޓީސް މި ނަގަން. އެހެންމަ އެޔަށް އެޑްރެސްކޮށްފަ އަޅުމެން ޕްރޮޑަކްޓެއް ޑިވެލޮޕް ކުރީ، މި އަސްލުގަ ދެ ޗެލެންޖެއް އަޅުމެންނަށް މައިގަނޑު މި ފާހަގަކުރެވެނީ އެސްއެމްއީސް. އެއީ އެއްކަމަކީ މި ސެކިއުރިޓީ ނޫނީ ކޮލެޓްރަލް އަޅުމެން މިދަންނަވާ ރަހުނެއް އަސްލުގަ ދިނުމުގެ އެބަހުރި ދަތިކަމެއް އެސްއެމްއީސްތަކަށް. އެހެންމަ އެޔަށް އެޑްރެސް ކޮށްފަ ދެން އަޅުމެންނަށް ދެން ފާހަގަކުރެވުނު އަނެއް ކަމަކީ އެސްއެމްއީސްތަކަކީ އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި ހިސާބުތައް ބެލެހެއްޓުމުގަ ތަންކޮޅެއް ވީކްކޮށް މި ފެންނަނީ، ތަންކޮޅެއް އިންފޯމަލްކޮށް. އެހެންމަ އަޅުމެން ދެން ވިސްނީ ކިހިނެއްތޯ މި ހިސާބުތައް ސީދާ މި އޮފިޝަލް މި ކިޔާ އޮޑިޓެޑް ފައިނޭންޝަލްސް ނެތި ކިހިނެއްތޯ އަޅުމެންނަށް އެކަން ކުރެވޭނީ. އެހެންމަ އަޅުމެން އެ ޕްރޮޑަކްޓް މި ނެރިފަ މިހާރު މި އޮތްގޮތަކީ މި އަނެއް، އޭރު ދެންނެވި 750,000 ރުފިޔާ ހަމަ އަޅުމެން އިންނާނީ ކޮލެޓްރަލްއެއް ނޫނީ ސެކިއުރިޓީއެއް ނެތި އަޅުމެންނަށް ކުރެވޭނެ. އަނެއްކޮޅުން ހިސާބުތަކާ ދޭތެރޭގަ އަޅުމެން ދެން މިހާރު މި ނިންމާފަ އޮތް ގޮތަކީ ޖީއެސްޓީ ރިކޯޑްސް، މި ޓެކްސް ދައްކަން ޖެހޭ ކަމަށް ވަންޏާ ޖީއެސްޓީ ރިކޯޑްސް ނޫނީ ޓެކްސް ބަޔާން ހުށަހަޅަން ޖެހިދާނެ. މިސާލަކަށް މި 0% ޓެކްސްގަ ވިއްކަން ޖެހޭ ބައެއް އެއްޗެއް އެބަހުރި. އެއަށް ބަލާފަ މި ޓެކްސް ދައްކަން ނުޖެހިދާނެ ކަމަށް ޓެކްސް ބަޔާން ހުށަހަޅައިގެން އެ ޓެކްސް ބަޔާނާ އެއްގޮތަށް އަޅުމެންނަށް އެ ހިސާބުތައް އެމީހުންގެ ސޭލްސް ނަގައިގެން އަޅުމެންނަށް އެ މި ފީސިބަލްތޯ ނޫންތޯ އިވެލުއޭޓް ކުރެވިދާނެ. އެހެންމަ މި ދެ ކަންތައް އަޅުމެން އަސްލު މި އިނީ ހަމައެކަނި އެސްއެމްއީސް ވީމަ، އެސްއެމްއީސްއަށް ފަހިކޮށްދޭން ވެގެން އަޅުމެން މި ގެނެސް އިން ބަދަލެއް އެއީ އެސްއެމްއީ ޕްރޮޑަކްޓް. އެހެންމަ މިވަގުތު އަޅުމެންގެ އެސްއެމްއީ ޕްރޮޑަކްޓަކީ އަދިވެސް އަޅުގަނޑު ނުދަންނަވާނަން މުޅިއަކުންނެއް އެންމެ ރަނގަޅު ޕްރޮޑަކްޓެކޭ. ބިކޮޒް މިހާރުވެސް އެބަހުރި ވަރަށް ބައިވަރު ހަމަ ޗެލެންޖަސް އެސްއެމްއީތަކަށް އެއާ ހަމަ. އެހެން އަޅުމެންގެ މުޅި ޓާގެޓަކީ މިވަގުތު މި ރަށްރަށުގެ ވެސް އަޅުމެންގެ ބްރާންޗްތަކުން ވެސް މި އެޑިއުކޭޓް ކޮށްދިނުން ބޮޑަށް އެސްއެމްއީތަކަށް. މިހިރަ ކަންކަމޭ ކުރަން ޖެހޭނީ މި އަޅުމެންގެ މި ޕްރޮޑަކްޓަށް ފުރަތަމަ މި އެލިޖިބަލް ވާން. އޭގެ ފަހުން ދެން މި އަޅުމެންގެ އެބަހުރި މި ޕްރޮޑަކްޓް ނަގައިގެން މި ޕްރޮޑަކްޓް ތެރެއިން ވިޔަފާރި ކުރަމުން ގޮސް އަނެއް ލެވެލްއަށް ޕްރޮމޯޓް ވެފަ ތިބި ބައެއް، އޭގެ މާނައަކީ ސްމޯލް މީޑިއަމް އަޅުމެން ދެން މި ކިޔާ މީޑިއަމް ލެވެލްއަށް ގޮސް މި އެ ލެވެލްއަށް އަރާފަ ތިބި ގޮތަށް. އެހެންމަ ބެންކްގަވެސް މިވަގުތު އެބަހުރި އެސްއެމްއީސްއަށް ހަމަ ރަނގަޅު ފުރުސަތުތައް. ދެން އަޅުމެން ކުރިއަށް އޮތްތާނގަ އަދި އެއަށްވުރެސް ތަންކޮޅެއް ފަސޭހަ ފުރުސަތުތަކަކަށް ކުރިއަށް އޮތްތާނގަ ދެވޭތޯ މި ބަލަނީ. މިހާރު މި ޓެކްސް ބަޔާން ހުށަހެޅުމާ މިކަންތައްތައް ވެސް އަދިވެސް ވަރަށް އުނދަގޫތަކެއް އެބަ ހުރޭ. ޓެކްސް ކްލިއަރެންސާ އެއްޗެހި ހޯދުމުގަ އަދިވެސް އެބަ ހުރި ދަތިތަކެއް. އެހެން އަޅުމެން މިހާރު މި ބަލަނީ އަޅުމެންގެ މި ޕޮއިންޓް އޮފް ސޭލްސް، ޕީއޯއެސް މެޝިން ތްރޫކޮށް އެ އަޅުމެންނާއެކު ވިޔަފާރި ކުރާ ފަރާތްތަކަށް އެ ހަމައެކަނި އެ ކްރައިޓީރިއާ ބަލައިގެން ކޮންމެސް ކަހަލަ މި އެހީތެރިކަމެއް ދީގެން އެ ވިޔަފާރިތައް ކުރިއަރުވަން މަސައްކަތް ކުރެވޭތޯ. އެހެންމަ އެބަހުރި ފުރުސަތުތަކެއް އަދިވެސް އެކަމް ޗެލެންޖަސްތަކެއް ހުރިކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެ ކަންތައްތަކަށް އެޑްރެސް ކުރަމުން އަޅުގަނޑު މިވަގުތުވެސް މިދަނީ. އާދެ. އިޔާޒް ފާހަގަކުރެއްވީ ވަރަށް މުހިއްމު ކަމެއް މި ވިޔަފާރިތަކަށް މި ފައިނޭންސް ހޯދުމުގަ ނޫނީ އެހެން ގޮތަކަށް ވިޔަސް މި ވިއްކުމުގެ ހުނަރަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އައިޑިއާއެއް ހިފައިގެން އަންނަ ހިސާބުން ފެށިގެން ދެއްތޯ. ދެން އެންކްރިއާއަކީ ހަމަ މިހާރު މި ވިޔަފާރީގެ ދާއިރާގަ ހަމަ ކާމިޔާބު ވިޔަފާރި. ކޮބާތޯ ވިޔަފާރި ފެށިގެން މިއައިގޮތް ކުރުކޮށް އަޅުމެންނަށް ހިއްސާކުރެވިދާނެތޯ؟ އަދި ކޮބާތޯ މިހާރު ކުދި ވިޔަފާރިތަކާ މެދުފަންތީގެ ވިޔަފާރިތަކަށް މި ހުރި ގޮންޖެހުންތަކަކީ؟ އެންކްރިއާ އުފެދިގެން އައީ ހަމަ ވަރަށް ސްމޯލް ގްރޫޕެއް އަސްލު. ހަމަ ސްމޯލް ގްރޫޕެއް، ބޮޑަށް ފޯކަސް ކޮށްގެން އައީ ބްރޭންޑިން އެންޑް މާކެޓިން ސައިޑަށް. ދެން އެ ވިޝަންގަ ފެއްޓި ގޮތަށް we have expanded into tech ދާއިރާ ވެސް. ދެން އައި ތިންކް ހަމަ މި ޕެނަލުން ވެސް ހަމަ އެބަ އެނގޭ ކަންނޭނގެ ވަރަށް ބޮޑަށް ދެޓް ވިޔަފާރި ވެއްޖެ އެބަ ޖެހޭ އެ ސްކިލްސްތައް ޑިވެލޮޕް ކުރަން ވިތިން އީވެން ދި ހަމަ ވިޔަފާރި ތެރޭގަ ވެސް. ދެން އެހެން އައިސް މިހާރު ޓެކްނޮލޮޖީގެ ދާއިރާގަ ބައިވަރު ޕްރޮޖެކްޓްސްތައް ވެސް އެބަ ކުރިއަށް ގެންދޭ. އޭގެ ތެރޭގަ ހަމަ އެބަ އުޅޭ މި އިންޓަރނޭޝަނަލް ބައެއް ޕްރޮޖެކްޓްސްތައް ވެސް. ދެން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ފާހަގަ ވެގެން އަންނަ އެއްޗެއް. ދެން އިންޓަރނޭޝަނަލް ޕްރޮޖެކްޓްސްގެ ވާހަކަ ދައްކާއިރު، އެކޮޅުން އެ ދޭ ފައިސާ މިކޮޅަށް ގެންނަން އެ އަންނަ ދަތިތައް. ދެން އެއީ އައި ތިންކް ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް ކަންނޭނގެ. ދެން ވަރަށް ބައިވަރު ސޮލިއުޝަންތަކެއް ހުރި އަނެއް ޗެލެންޖެއް އެއީ. ދެން އެގޮތަށް ބަލާއިރު، އައި ތިންކް އިޔާޒް ވެސް މެންޝަން ކޮށްލި ގޮތަށް ހަމަ ވަރަށް މުހިއްމު ކަންނޭނގެ އަސްލު government institutions and other institutions to have މި މެންޓަރޝިޕް ޕްރޮގްރާމްސް މި އަލަށް ފަށައިގެން އަންނަ ވިޔަފާރިތަކަށް އަސްލު ފައިނޭންސް ދާއިރާއިން އެކި އެކި ދާއިރާތަކުގެ އަނެއް ނޮލެޖް އަސްލު އަލަށް ފަށައިގެން އަންނައިރަކު ގިނަ ވިޔަފާރިތަކުގަ ނުހުންނާނެ. އެހެން ވިޔަސް އެ އޮޕޮޗުނިޓީ އޮވެގެންތާ we can seek that knowledge and get that knowledge into our ވިޔަފާރިތައް. އެއީ އައި ތިންކް ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އަސްލު މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގެ ވާހަކަ ދައްކާއިރު މި އިންސްޓިޓިއުޝަންސްތަކުން އަސްލު ޕްރޮވައިޑް ކޮށްދޭ ވަރަށް މުހިއްމު ސަރވިސްއެއް ގޮތަށް ފާހަގަކުރަން. އާދެ. މި ބީސީސީން މި އެބަ ކޮންސަލްޓެންސީގެ ހިދުމަތް ފޯރުކޮށްދޭ. ކޮބާތޯ ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭ ގޮތުގަ މިހާރު ކުދި ވިޔަފާރިތަކަށް މި ދިމާވާ އެންމެ ބޮޑު ދަތިތަކަކީ ކޮބާތޯ އެ ފަރާތްތަކުގެ ކޮންމެސް ވަރަކަށް މި ވާހަކަ ދެކެވިގެން ދާއިރު؟ މި ކުދި ވިޔަފާރިތަކަށް އަޅުގަނޑުމެން މި ކޮންސަލްޓޭޝަންގެ ހިދުމަތް މި ހަމަ ބީސީސީ ފެށުނީއްސުރެ އަޅުގަނޑުމެން ހަމަ ދެމުން އަންނަ ހިދުމަތެއް. މި ހަމައެކަނި މާލޭގެ އިތުރުން އަޅުގަނޑުމެން ރާއްޖޭގެ 12 ސަރަހައްދުގަ ގާއިމް ކުރެވިފައިވާ ބިޒްނަސް ސެންޓާތަކުން ހަމަ ކޮންސަލްޓެންސީގެ ހިދުމަތް ދެމުން މި ގެންދަނީ. ދެން އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ކޮންސަލްޓޭޝަންސް މި ވިޔަފާރިތަކަށް ނަގާދޭއިރުގަ ފާހަގަވާ ވަރަށް މުހިއްމު ޕޮއިންޓެއް އަސްލު ހަގީގަތުގަ މި ޝާޒިފް ދެންމެ ފާހަގަ ކުރެއްވި އެކި އެކި ދާއިރާތަކުން އެބޭފުޅުންނަށް މިސާލަކަށް އަލަށް ވިޔަފާރި ފަށައިގަންނައިރުގަ އެ ބޭނުންވާ ތަފާތު އެއްކަހަލަ ޓެކްނިކަލް ސްކިލްސް ތަފާތު އެކި އެކި ދާއިރާތަކުން މިބައި ވަރަށް ބޮޑަށް އަސްލު ލެކްވާކަން އަޅުގަނޑުމެންނަށް ވެސް ހަމަ މި ކޮންސަލްޓެންސީ ދޭއިރުގަ ފާހަގަވެގެންދޭ. ދެން އަޅުގަނޑުމެން ބޮޑަށް އަޅުގަނޑުމެންގެ މި ކޮންސަލްޓެންސީ ބޭސް މި ކުރަނީ ވެސް އެބޭފުޅުން މިސާލަކަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް އެ އަންނަ އައިޑިއާއެއް އެބޭފުޅުންނަށް ކޮބާތޯ މިސާލަކަށް އެ އިންޑަސްޓްރީ ބޭސްކޮށް ކިހިނެއްތޯ އެ އިންޑަސްޓްރީގަ މިސާލަކަށް އެބޭފުޅުންނަށް ހުރި ފުރުސަތުތަކަކީ، އެބޭފުޅުންގެ އެ އައިޑިއާ އިތުރަށް ޑިވެލޮޕްކޮށް، މިސާލަކަށް އަލަށް ފަށައިގަންނަން ބޭނުންވާ ވިޔަފާރިއެއް ކަމަށް ވާނަމަ، މި ކޮން ލެވަލްއެއްގަތޯ އެބޭފުޅުން ފަށައިގަންނަން ބޭނުންވަނީ، އެބޭފުޅުން ކޮން މި ދާއިރާޔަކަށްތޯ މި ބޮޑަށް ފޯކަސް ކުރައްވަން ބޭނުންވަނީ. އަދި އެބޭފުޅުން މިސާލަކަށް މި ކުރު ރާސްތާ ޕްލޭނެއް، ބިޒްނަސް ޕްލޭނެއް ކަހަލަ މި އެކަހަލަ ޑޮކިއުމެންޓެއް އެބޭފުޅުން ތައްޔާރު ކުރައްވާފައިންތޯ، ނުވަތަ އެބޭފުޅުން މިހާރު އޯލްރެޑީ އެއީ ވިޔަފާރި ކުރައްވާ ފަރާތްތަކެއް ކަމުގަ ވެއްޖެޔާމުން އެބޭފުޅުންގެ މިހާރު ވިޔަފާރީގަ ހުރި ޗެލެންޖަސްތަކަކީ ކޮބާތޯ ދެނެގަނެ، އެބޭފުޅުންނަށް އެންމެ އެކަށީގެންވާ ގޮތަށް ކުރިއަށް ދިޔުމުގަ ނޫނީ އެބޭފުޅުންނަށް މިހާރު ދިމާވާ ދަތިތައް މި އެ ޗެލެންޖަސްތަކަށް ފޭސް ކުރުމަށް އަޅުގަނޑުމެން ހަމަ މި އެހީތެރިކަން ފޯރުކޮށްދެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވޭ މި ރެގިއުލޭޓަރީ ތަފާތު އެކި އެކި ޕްރޮސެސްތަކާ ގުޅޭ ގޮތުން ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ހަމަ މި ވިޔަފާރިވެރިންގެ ފަރާތުން މި އަޅުގަނޑުމެންގެ ކޮންސަލްޓޭޝަންސް ދޭ ފަރާތްތަކަށް އެބަ އެ ސުވާލު އާދޭ. މިސާލަކަށް މި ވިޔަފާރި މި ރަޖިސްޓްރީ ކުރުން 2020ގަ އެއްކޮށް ޑިޖިޓަލައިޒް ވެގެން ދިޔައިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނައިން މި ރަޖިސްޓްރޭޝަން ޕްރޮސީޖާތަކާ ބެހޭގޮތުން ތަފާތު އެކި އެކި މިނިސްޓްރީތަކުން މިސާލަކަށް މި ޓޫރިޒަމް ރިލޭޓެޑް ވިޔަފާރިއެއް ވެއްޖެޔާމު އެކަމާ ގުޅޭ ހުއްދަތަކަކީ ކޮބާތޯ؟ ނޫނީ މިސާލަކަށް މަސްވެރިކަމާ ގުޅުންހުރި ވިޔަފާރި ވެއްޖެ އެއާ ގުޅިގެން ނަގަންޖެހޭ އިތުރު ހުއްދަތަކަކީ ކޮބާތޯ؟ މިސާލަކަށް ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީން ނަގަންޖެހޭ ހުއްދަތަކަކީ ކޮބާތޯ؟ މިކަހަލަ ރެގިއުލޭޓަރީ ތަފާތު އެކި އެކި ޕްރޮސެސްތަކާ މި އެބޭފުޅުން މި ހޯދަންޖެހޭ ހުއްދަތަކާ ގުޅޭގޮތުން ވެސް ވަރަށް ގިނައިން މި ހަމަ އަޅުގަނޑުމެންނަށް މި ސުވާލު އާދޭ. އޭގަ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަ ކުރެވެނީ މިކަހަލަ ރެގިއުލޭޓަރީ ޕްރޮސެސްތަކާ މި ގުޅޭގޮތުން ހަމަ ވިޔަފާރިވެރިންގެ މެދުގަ މި އެވެއާނެސް ކްރިއޭޓް ކުރުމުގެ މުހިއްމުކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެންދޭ އިނގޭތޯ. ދެން އޭގެ އިތުރުން ހަމަ މިކޮޅު މި އެމްއައިބީން ވެސް ފާހަގަ ކުރެއްވި ގޮތަށް މިސާލަކަށް މި ލޯން ޕްރޮޑަކްޓަކާ ހަމަޔަށް ދިޔުމުގެ ކުރިން ނޫނީ ފައިނޭންސިން އިތުރު އޮޕްޝަނަކާ ހަމަޔަށް ދިޔުމުގެ ކުރިން މި ވިޔަފާރިތަކުގެ މި ހިސާބު ބެލެހެއްޓުން، އެންމެ ބޭސިކް ލެވަލްއެއްގަ ވިޔަފާރީގެ ހިސާބު ބެލެހެއްޓުން، މީވެސް އަޅުގަނޑުމެންނަށް ހަމަ ހާއްސަކޮށް ވަރަށް ބޮޑަށް ފާހަގަވާ ކަމެއް. މި އަޅުގަނޑުމެން މިސާލަކަށް އިންފޯމަލް ސެކްޓާގެ ވާހަކަ ދައްކާއިރު، ގިނަ ފަހަރަށް އަޅުގަނޑުމެން މި ގޭގަ އަމިއްލައަށް މި އާމްދަނީ އިތުރުކޮށްލުމަށް މި ކޮންމެ ދުވަހަކު މި އުފައްދާ ވިއްކާ އެއްޗެއްސަކީ މި އަޅުގަނޑުމެން މި ވިކުރާ އުސޫލުން ނޯޓު ކުރެވިގެން ގިނަ ފަހަރަށް މި ކުރިއަށް ގެންދެވޭ ވިޔަފާރި ހަރަކާތެއް ނޫން. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑުމެން އެ މައިކްރޯ ލެވަލްއުން ދެން އިތުރު ހަރުފަތަކަށް ދާން މި މާލީ އެހީތެރިކަމަކަށް އަންނައިރުގަ އަޅުގަނޑުމެން މި ގިނަ ފަހަރަށް އެ ވިޔަފާރިވެރިން އަތަކު ނުހުރޭ މި އެ ހިސާބުތައް ރަނގަޅަށް ބެލެހެއްޓިފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ބޭންކިން ސިސްޓަމްގެ ތެރެއިން ވެސް އެބަ ދަތިތަކާ ދިމާވެ، އެބޭފުޅުންގެ މި ސޭލްސް އާ އެބޭފުޅުންގެ ރެވެނިއު އަޅުގަނޑުމެންނަށް ނޭނގޭ ކަމަށް ވެއްޖެއްޔާމު އެންމެ އެކަށީގެންވާ ޕްރޮޑަކްޓްތައް އެބޭފުޅުންނާ ހަމަޔަށް މި ނެރުމުގަ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ދަތިތަކާ ދިމާވެ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މި ފައިނޭންޝަލް ލިޓްރަސީއަކީ ވެސް ވަރަށް މުހިއްމު މި އޭރިއާއެއް. އަދި ހަމަ މިހާރަށްވުރެ ވެސް ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ވިޔަފާރިތަކަށް ފޯކަސް ކުރަން ޖެހޭ އޭރިއާއެއް ގޮތަށް މި ހަމަ ފާހަގަކުރެވޭ އޭރިއާއެއް އެއީ ވެސް އިނގޭތޯ. ކުޑަ އެއްޗެއް ހައިލައިޓް ކޮށްލާނަން. ދެން ހަމަ ދެންމެ އެ ދެންނެވިހެން އަސްލު ފައިނޭންޝަލް ލިޓްރަސީގެ އަސްލު ވަރަށް މުހިއްމު ކަމެއްކަން ފާހަގަކޮށްލާއިރުގަ އަޅުމެން ހަމަ އެސްޑީއެފްސީގެ ފަރާތުން ވެސް ހަމަ މިހާރު ޕްރޮގްރާމްސްތަކެއް އެބަ ހިންގަމުންދޭ. ހަމަ އަނެއް މި ފައިނޭންޝަލް ލިޓްރަސީ ޕްރޮގްރާމްސްތައް ވެސް ހަމަ ވަން ޑޭ ވޯކްޝޮޕެއް ކަހަލަ ގޮތަށް ވެސް. ދެން ހަމަ އޭގެ އިތުރުން ހަމަ އަޅުމެން ވެސް ވަރަށް ހަމަ އެންކަރޭޖް ކުރާ ކަމެއް އެއީ ހަމަ ބޭންކިން ސިސްޓަމް މެދުވެރިކޮށް އަސްލު ޓްރާންސެކްޝަންސްތައް ހެދުމަށް. އޭގަ އެ ދެންނެވިހެން އަޅުމެން އަނެއް ބޭންކް ލޯނަކަށް ނޫނިއްޔާމު ފެސިލިޓީއަކަށް މިހެން އަންނައިރުގަ އަޅުމެންނަށް ވެސް ދިމާވާ ހަމަ އެންމެ ބޮޑު އެއް ދަތިކަމަކީ އެކަ އިންކަމް ވެރިފައި ކުރަން ދަތިވުން. ދެން އެގޮތުގެ މަތިން ހަމަ އަޅުމެން ވެސް މި އަނެއް ފަށާ މަދަދު ލޯން ވެސް އަންހެން ބޭފުޅުންނަށް ހާއްސަކޮށް މި އިންނަ ލޯނުގަ ވެސް އެހެން މި ބޭންކިން މެދުވެރިކޮށް ޓްރާންސެކްޝަން ހެދިފަ ނެތްކަމަށް ވިޔަސް މި ލޯނަށް އެޕްލައި ކުރެވޭ ކަހަލަ ގޮތަކަށް މި އިންނަނީ މި ލޯން ތައާރަފް ކުރެވިފަ މިހާރު. އިނގޭތޯ؟ އެ ހަމަ އަނެއް އެ ފަރާތްތަކަށް ވެސް އަސްލު އެ ފުރުސަތު އަނެއް ލޯނަށް އެދުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން ހަމަ. އަދި އަޅުމެންގެ ޕެނަލް ޑިސްކަޝަންގަ ކުރިއަށް ވެސް މުހިއްމު ސުވާލުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އެ ސުވާލުތަކާއެކީ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. Exclusive distributor, ވެލިގާ. އަހަންނަކީ މަމީ. ތި ހުރިހާ އެންމެން ލޯބިވާ މަމީ ނޫޑްލްސް. ޕެކެޓަކަސް، ކަޕަކަސް، އެންމެން ބުނަނީ މަމީ ވަރަށް މީރޭ. އަހަންނަކީ މިސްޓަ ޕޮޓޭޓޯ. ކޮންމެ ވަގުތަކުވެސް، ކޮންމެ ތަނަކަށްވެސް ތިކުދިން އަހަރެން ނުލައެއް ނުދާނެ. އޮރިޖިނަލް، ބާބަކިއު، ހޮޓް އެންޑް ސްޕައިސީ. ވަރަށް މީރު. އަހަންނަކީ ޖޭކޭ ކްރީމް ކްރެކަރސް. ސައިގެ ވަގުތުގަ އަހަންނަކީ އަނގަޔަށް މީރު ބިސްކޯދެއް. ކާން ފަށައިފިނަމަ ހުއްޓައެއް ނުލެވޭނެ. އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ދުވަހާ ގުޅިގެން އަޅުމެން މި ގެނެސްދޭ ޕެނަލް ޑިސްކަޝަން ބައްލަވަން ތިބޭ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ ޕެނަލް އަދިވެސް އެއްފަހަރު މަރުޙަބާ އިނގޭތޯ. ދެން އަޅުމެންނަށް ހަމަ މި ބްރޭކަށް ދިޔުމުގެ ކުރިން ހަމަ މި އެސްއެމްއީ ތަކާ ގުޅޭ ހަމަ ވަރަށް މުހިއްމު ވާހަކަތަކެއް ދައްކާލެވިއްޖެ. ދެން ބްރޭކަށް ދިޔުމުގެ ކުރިން އަޅުމެންނަށް ދައްކާލެވުނީ މި ވިޔަފާރިތަކުން މި މާލީ ލިޔެކިޔުންތައް ހިސާބުތައް ބެލެހެއްޓުމުގެ މުހިއްމުކަން. ދެން މި ބައެއް ފަހަރު މި ވިޔަފާރިތަކަށް ހީވަނީ ކަންނޭނގެ ދެއްތޯ މި ކުޑަ ވިޔަފާރިއެއް ވީމަ އެހާ މުހިއްމު ކަމެއް ނޫނޭ މި މާލީ ލިޔެކިޔުންތައް ބެލެހެއްޓުމަކީ. އިޔާޒް ކޮބާތޯ ކިހާ މުހިއްމު ކަމެއްތޯ ހަގީގަތުގަ މި ކޮންމެ ލެވަލެއްގެ ވިޔަފާރިއެއް ނަމަވެސް މިގޮތަށް މާލީ ލިޔެކިޔުންތައް ބެލެހެއްޓުމަކީ؟ އާދެ، މި އަދި ވިޔަފާރިއެއް ނޫނަސް އާންމު ފަރުދެއްގެ ހައިސިއްޔަތުން ވެސް އިނގޭތޯ، އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީއާ ކުރާ ޚަރަދަކީ ކޮބާކަން ނޭނގެންޏާމުން އަޅުގަނޑުމެންނަށް އޭތި މެނޭޖް ކުރާކަށް ނޭނގޭ. ދެއްތޯ؟ އެ އިނގިރޭސި ހަރުބަހެއްގަވެސް އޮންނާނެ، މި what gets measured only gets managed. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް އެ ޚަރަދު ކުރަނީ ކޮން ކަމަކަށްކަން ސީދާ ނޭނގޭ ކަމަށް ވަންޏާމުން އެ ވިޔަފާރިއެއް މެނޭޖް ކުރަން ވެސް އުނދަގޫވާނެ. އަދި އޭގެ އިތުރަށް މިދެންނެވިހެން މި ކުރިއެރުވުމަށްޓަކާ، ކުރިން ވެސް ވާހަކަ ދެއްކެވި ބޭފުޅުން ވިދާޅުވި ގޮތަށް ލޯނު ނަގާ ނޫނިއްޔާމުން އިތުރު ފައިނޭންސް ހޯދޭނެ ގޮތްތައް ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވާނެ އެނގެން. ދެއްތޯ؟ އެހެންވީމަ މި ވިޔަފާރިއެއްގެ އެންމެ ބޭސިކް އެއްކަންތައް. އެ އަޅުގަނޑުމެން ކުޑައިރު ފެންނާނެ، ރަށްރަށުގަވެސް ހުންނަ ފިހާރަތަކުގަވެސް ހުންނާނެ ވިކުރާ ކިޔާ ފޮތެއް. އެއީ އިނގިރޭސި ބަހުން ދަންނަވަންޏާމުން ސޭލްސް ޖާނަލް. އެހެންނޫންތޯ؟ އެންމެ ކުޑަވެގެން އެވަރު އެމީހުން ކުރޭ ޚަރަދު ކުރާ ފޮތަކަށް އޮންނާނެ ދެފަތް. އަޅުގަނޑު ބައްޕަމެން ފިހާރަ ހިންގާއިރުވެސް އޮންނާނެ މި ލިބޭ އާމްދަނީ ނޯޓު ކުރާ ފޮތަކާ ޚަރަދު ކުރާ ފޮތަކާ. އެ ކަންނޭނގެ ބޭފުޅުން ވެސް ވިދާޅުވި އެޓްލީސްޓް އެވަރަށް އަނެކެތި ކުރުން. ދެން މި ޒަމާނުގަ އެއީ އެހާ އުނދަގޫ ކަމެއް ވެސް ނޫން. ވަރަށް ފަސޭހައިން ހަމަ ހިލޭ ލިބޭ އެޕްތަކާ މިކަހަލަ އެއްޗެހިތައް ވެސް ހަމަ ފޯނަށް އަޅައިގެން ވެސް މި މެއިންޓެއިން ކޮށްލެވޭނެ ކަންތައްތައް މި ކަންތައްތަކީ ވަރަށް ފަސޭހައިން. ދެން މި ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާނީ ވިޔަފާރި ކުރައްވާ ބޭފުޅުން ވެސް އެބަ ވިސްނަވަންޖެހޭ ބޮޑަށް އެއްކަލަ ވިޔަފާރި ހިންގަން އެ ބޭފުޅުންގެ ވަގުތާ މި އެފަޓް ބޮޑަށް ލައްވަން. ދެން އެހެންވީމަ އެއްކަލަ މިކަންތައްތައް އަމިއްލައަށް ކުރަން ދަތިފުޅު ކަމަށް ވަންޏާމުން، މިހާރު ހަމަ ރާއްޖޭގެ ވަރަށް ބޮޑަށް ކުރިއަރަމުން އަންނަ ދާއިރާއެއް އެކައުންޓިން ކޮންސަލްޓެންސީއާ އަދި ކިޔަވައިގެން ޗާޓަޑް އެކައުންޓެންޓްސްއުންނާ މީސް މީހުން ވެސް ވަރަށް ގިނަ ކުދިން އަމިއްލައަށް ހަމަ އެބަ ފަށާ މި އެޑްވައިޒަރީ ސަރވިސްއާ މިކަހަލަ ކަންތައްތައް ވެސް. އެހެންވީމަ އެބޭފުޅުންގެ ވެސް ހަމަ މި ބޭނުން ހިއްޕަވައިގެން އެގޮތަށް އެއީ ބޭކާރުވެގެންދާ ޚަރަދެއްކަމަށް ނުބައްލަވާ، ކޮންމެވެސް މީހަކަށް އެކަން ކުރަން ލާރިއެއް ދީގެން ވިޔަސް ކޮންމެހެން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ، ޚަރަދެއްގެ ގޮތުގަ އެކަން ބެއްލެވުން އެއީ ވަރަށް މުހިންމު ކަމެއް. އަދި ދެން މި ވިޔަފާރިއެއް ފަށަން މި ވަރަށް ގިނަ ފަރާތްތަކުން އެބަ ބޭނުން. އެހެންނަމަވެސް މި ކެޕިޓަލް، މި އަމިއްލަ އެހާ ބޮޑު ސޭވިންއެއް ނެތީމަ ވިޔަފާރިއެއް ނުފެށިފަ އެބަތިބޭ. ނުވަތަ މި މާލީ އިދާރާތަކުން ބައެއް ފަހަރު މި ފައިނޭންސް ހޯދުމަށް އެބަ ފަސްޖެހޭ. އަޅުމެންގެ ދިރިއުޅުން މި އޮންނަ ގޮތުން މި އާމްދަނީއާ ހަރަދާ ގިނަ ފަހަރު ދިމާނުވެފަ ދެއްތޯ. މަނި ކޮބާތޯ މިގޮތަށް ފައިނޭންސް ނަގާ އިރުގަ ވިޔަފާރިތަކަށް ކިހިނެއްތޯ އެޑްވައިސް ކުރާނީ؟ މި ރަނގަޅު ސުވާލެއް ކަންނޭނގެ. ދެންމެ ދެން އަޅުގަނޑު ފުރަތަމަ މި ދެން އިޔާޒް ދެންނެވި އެއްޗަކަށް ކުޑަކުޑަ އެއްޗެއް އިތުރުކޮށްލާފަ ފަށާނަން އިނގޭތަ؟ މި އަސްލުގަ އަނެއް މި ދެންމެ އިޔާޒް ދައްކަމުން ފެއްޓެވި ވާހަކައީ ވަރަށް ބޮޑަށް އަނެއް އަމިއްލައަށް ވިޔަފާރިގެ ތެރޭގަ އުޅެން އެބަ ޖެހެޔޭ. އޭގެ މާނަޔަކީ މި އެއީ އެއްގޮތް އަސްލުގަ ހަރަދުތައް ފުރަތަމަ މެނޭޖް ކުރުމުގެ، މި މީހުންތަކެއް މާ ބައިވަރު މި ލައިގެން، މުވައްޒަފުންތަކެއް ލައިގެން ނޫނިއްޔާމު ބަޔަކާ ހަވާލުކޮށްގެން، މި އެހާ ބޮޑަށް އަމިއްލައަށް އިންވޯލްވް ނުވެ އެކަން ކުރަން އުޅެފިއްޔާ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެއިލްވާތަން އެބަ ފެނޭ. އިނގޭތޯ؟ މި އެސްއެމްއީތައް އަސްލުގަ މި އެސްއެމްއީތައް ވަރަށް ގިނަ ވާހަކަ އަޅުގަނޑުމެން ދަންނަވާއިރު އަސްލުގަ މި ހަމަ މުޅި ތަފާސް ހިސާބު ބަލައިފިއްޔާ އެސްއެމްއީ ފެއިލިއަރ މި ފުރަތަމަ ވިޔަފާރި ފަށާ ފެއިލްވެގެން މި ދާ ނިސްބަތް ވެސް ވަރަށް މަތި ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރަނީ ރާއްޖޭގަ. އިނގޭތޯ؟ އެހެންމަ އެ އަސްލުގަ މި އަންނަ ކަމަކީ މި ބުނާހެން އަމިއްލައަށް އޭގެ ތެރޭގަ އެފޯޓާ ވަގުތާ ދީގެން އެކަމުގެ ތެރޭގަ އަސްލު ނޫޅެވުން ކަމަށް އެއީ އެއްކަންތައް ކަމަށް އަޅުގަނޑަށް ގަބޫލު. ދެން އަނެއް ކަމަކީ މި ބުނާހެން އޭގެ ނޯހައު އެކަން ކުރަންވާ ގޮތް ނޭނގި އޭގެ މި ހިސާބުތައް ރަނގަޅަށް ނުބެލެހެއްޓި މިގޮތަށް ދާ ފަހަރު ފަހަރުގަ ބައެއް ފަހަރަށް މި ފެއިލް ވާގޮތް މި ދިމާވަނީ. އިނގޭތޯ؟ ދެން ތި ދެންނެވި ސުވާލުގަ މި ސްޓާޓަޕަކަށް އާންމުކޮށް އަންނައިރު އަޅުގަނޑަށް މި ކޮމާޝަލް ބޭންކެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަކަށް މިވަގުތު ރާއްޖޭގަ އަސްލުގަ ފެންނާކަށް ނެތް ސްޓާޓަޕްތަކަށް މި މާބޮޑަކަށް ފައިނޭންސް މި ދެވޭ ތަނެއް. އިނގޭތޯ؟ ސްޓާޓަޕްސްއަށް މި ކޮމާޝަލް ބޭންކްތަކުން އޭގެ ރިސްކް ލެވެލް ވަރަށް ބޮޑަށް ހައިވީމަ، އެހާ ފޭވަރަބަލްއެއް ނޫން ކޮމާޝަލް ބޭންކްތަކުން ސްޓާޓަޕްސްއަށް ލެންޑް ކުރާކަށް. އިނގޭތޯ؟ އެހެންމަ މި ސްޓާޓަޕަށް މި އަސްލުގަ އާންމުކޮށް މި އެވޭލަބަލް ފަންޑިން މެކޭނިޒަމްތައް ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ އެބަ ހުރޭ. ރާއްޖޭގަ ދެން ތަންކޮޅެއް އަދި ދަށްކަންނޭނގެ. މިސާލަކަށް ކްރައުޑް ފަންޑިން، މި ކްރައުޑް ފަންޑިން ޕްލެޓްފޯމްތައް އެބަ ހުރޭ ބައެއް ގައުމުތަކުގަ. މި ދެން އަޅުގަނޑު ހީވަނީ މި އެސްޑީއެފްސީ އެއީ ސީދާ މި އެސްއެމްއީސްތަކުގެ ޑިވެލޮޕްމަންޓަށް އުފައްދާފައި ކުންފުންޏަކަށް ވާތީ، މި ރާއްޖޭގެ ފަހަރެއްގަ މި އެސްޑީއެފްސީން އެކަމަށް ފައިނޭންސް ދެއްވަފާނެ ކަންނޭނގެ. އެކަމަކު އަނެއް މި ކޮމާޝަލް ބޭންކްތަކުން ތަންކޮޅެއް ވިލިންގްނަސް ދަށް އަސްލުގަ މީގެ ތެރޭ ބައިވެރިވާން. ދެން އަޅުގަނޑު ހީވަނީ ދެތިން ކަމެއް އޭގަ އެބައުޅޭ ކަންނޭނގެ. މި އެސްއެމްއީސްގެ މި ދަންނަވާހެން މި ރިސްކް ލެވެލް ތަންކޮޅެއް ހައިވަނީ ވެސް މި އެހާ ސްޓްރަކްޗާޑް ގޮތަކަށް ނޫން އެސްއެމްއީތައް އަސްލު އޮޕަރޭޓް މި ކުރަނީކީ. ވިޔަފާރި ވަރަށް އިންފޯމަލްކޮށް ފަށައިގެން، ފަށަނީ ވެސް ވަރަށް އިންފޯމަލްކޮށް. އެހެންމަ އޭގެ ތެރެއަށް މި ބޭންކަކުން އަސްލު ކޮމާޝަލް ބޭންކަކުން ހާއްސަކޮށް ވަންނަން ބޭނުންވާ އެއް ސަބަބަކީ އެއީ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންމަ އެ ފުރަތަމަ ފަށައިގަންނަ އިރުގަ ވެސް އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް މި ސްޓްރަކްޗާޑްކޮށް ތަންކޮޅެއް ފޯމަލް ގޮތަކަށް ވިޔަފާރީގެ ތެރެއަށް ވަންނަ ކަމަށް ވަންޏާމު، ކޮމާޝަލް ބޭންކްތަކުގެ އެޕެޓައިޓް ތަންކޮޅެއް މި އޭގެ ތެރެއަށް މި ފައިނޭންސް ކުރަން ފަހަރެއްގަ ރަނގަޅުވެދާނެ. ދެން އެހެން ނޫނިއްޔާ އަޅުމެންގެ އަސްލުގަ މިވަގުތުގަ މި ދެކެވޭ، ބޮޑަށް އަޅުމެން ތެރޭގަސް ދެކެވޭ ވާހަކަޔަކީ، ޓެކްނޮލޮޖިކަލީ މި އެބަ ޖެހޭ ބައެއް ކަހަލަ ސޮލިއުޝަންސް ގެންނަން ސްޓާޓްއަޕްސްއަށް ފައިނޭންސް ކުރަން. މި ފިންޓެކް ބައެއް ޕްލެޓްފޯމްތައް އަޅުމެންނަށް މި ގެނެވިދާނެ، އުފެއްދިދާނެ މީގެ ތެރޭގަ ބައެއް ސްޓާޓްއަޕްސްއަށް ފައިނޭންސް ކުރަން. އިން އަ ވޭ، ވާގޮތަކީ ސްޓާޓްއަޕްސްއަށް ކޮލެޓްރަލް ދިނުމާ މިކަންތައްތަކަކީ ވަރަށް އުނދަގޫ ކަމެއް. މިސާލަކަށް ފިންޓެކް ސޮލިއުޝަނެއްގެ ތެރެއިން މި ޓެކްނޮލޮޖިކަލް މި ޓޫލެއްގެ ތެރެއިން ކަން ކުރާ ކަމަށް ވަންޏާމު ތަންކޮޅެއް ސެކިއުއަލީ އެކަން ކުރެވޭނެ ނިޒާމެއް ފަހިވެފަ، އަދި ތަންކޮޅެއް ރީޗް ހައިވެފަ މިކަންކަން ގެނެވިދާނެ. އެކަމް މި ހުރިހާ ކަމެއް ވެސް އަސްލުގަ ކުރެވޭނެ އަޅުގަނޑު ހީވަނީ މި ވިޔަފާރި ފެށުމުގަ ނޫނީ ވިޔަފާރި އެންޓަރޕްރެނިއަރސް ތަންކޮޅެއް ބޮޑަށް އެޑިއުކޭޓްވެ ތަންކޮޅެއް އެވެއާވުން ކަންނޭނގެ މި ކިހިނެއްކަން ވިޔަފާރި ސެޓަޕް ކުރަން ޖެހޭނީއާ، ވިޔަފާރީގެ ސްޓްރަކްޗަރ ގެންނަން ޖެހޭނީ. ހުރިހާ ކަމަކަށް ވެސް ވަރަށް ބޮޑަށް މި ކަން އަޅުގަނޑަށް ހީވަނީ ބޭސް ވާނެ. އިނގޭތޯ؟ އަދި ކޮބާތޯ މި އަލަށް ވިޔަފާރިއެއް ފަށަން ލޯނަށް މި އެދޭ ފަރާތްތަކުގެ ނިސްބަތް ކިހިނެއްތޯ އެސްޑީއެފްސީގަ މި ހުރީ؟ އަދި ކޮންކޮން ދާއިރާތަކަކުންތޯ ތިބޭފުޅުންނަށް ފާހަގަވަނީ ބޮޑަށް މި ލޯނަށް އެދި ހުށަހަޅަނީ؟ އަނެއް ބަލާއިރު ހުރިހާ ވަރަށް ގިނަ އޭރިއާސްތަކުން އަސްލު އަނެއް މި އަލަށް ފައްޓަން ވެގެން އާދޭ ހަމަ އަލަށް ގެސްޓް ހައުސް އަޅަން، އަނެއް ދަނޑުވެރިންނަށް ފަޔަށް ވެސް ހަމަ އާދޭ. އެކަމް އަނެއް އެ ދެންނެވިހެން އަސްލު މިވަގުތު އަޅުމެންނަށް ވެސް އަނެއް މުޅިން އަލަށް ފައްޓާ ވިޔަފާރިއަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދޭން ވަކި ޕްރޮޑަކްޓެއް މިވަގުތު އަޅުމެންގެ ނެތް. އެއީ އެ ޕްރޮޑަކްޓް ވަނީ ވަގުތީ ގޮތުން މެދުކަނޑާލެވިފަ މިވަގުތު. އިނގޭތޯ؟ އެކަމަކުވެސް އަނެއް ކުރިން ހަމަ އަޅުގަނޑު ދެންނެވިހެން އަނެއް ފަށާ މަދަދު އެއީ ހަމައެކަނި އަންހެން ބޭފުޅުންނަށް ހާއްސަކޮށް މިނިސްޓްރީއާ އެކީގަ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮޑަކްޓެއް. އެ ޕްރޮޑަކްޓް އެކަނި މިވަގުތު އޯޕަންކޮށް އިނީ. އެކަމަކުވެސް ހަމަ ކުރިން އަނެއް ފާއިތުވި 6 އަހަރު ދުވަހުގެ، 6 އަހަރު ދުވަހަށް ބަލާލާއިރުގަ ވެސް ހަމަ ވަރަށް ތަފާތު އޭރިއާސްތަކުން ހަމަ ޓެކްނޮލޮޖީގެ އޭރިއާ ވެސް ހަމަ މުޅިން އަލަށް އަނެއް މި ޓްރާންސްޕޯޓޭޝަން ދާއިރާގަ ވެސް ހަމަ ވެސަލްސްތައް ބަންނަން ނޫނިއްޔާމުން އަނެއް މި ލޯންޗް ފަހަރުތަކަށް އެކަހަލަ ކަންތައްތަކަށް ވެސް އެބަ ހުރި ހަމަ ވިޔަފާރިތަކަށް ހަމަ މިކޮޅަށް އައިއްސަ އިނގޭތޯ. ދެން ހަމަ އޭގެ އިތުރުން ހަމަ މި ގެސްޓް ހައުސް ވިޔަފާރިއާ، ޑައިވް ސެންޓަރސް އެކަހަލަ އޭރިއާސްތަކުން ވެސް އެބަ ހުރި. ދެން އެޕް ތައްޔާރު ކުރުމަށާ، ދެން އަދިވެސް ހަމަ ކޮމާސް ރީޓެއިލް އޭރިއާސްތަކަށް ވެސް ހަމަ އައިސް އެބަހުރި. ފުދޭވަރަކަށް ހަމަ އަނެއް ތަފާތު އޭރިއާސްތަކަށް ހަމަ އަނެއް ފައިނޭންސް ކޮށްދީފަ ވެސް ވާނެ މިހާރު ވެސް އިނގޭތޯ. ދެން އެކަ މިވަގުތު އެންމެ ކައިރި އަނެއް ކޮންމެސް ވަރަކަށް އޮޕަރޭޝަން ސްޓާޓް ކޮށްފަ ހުރި އޭރިއާސްތަކަކަށް އަނެއް ބިޒްނަސްތަކަކަށް މިވަގުތު ފައިނޭންސް މި ކޮށްދެނީ. އެއީ އެންމެ މަދުވެގެން 6 މަންތްސްގެ އޮޕަރޭޝަންސް އިންނަ ވިޔަފާރިތަކަށް. އެއީ އަނެއް ކުރިން އަޅުގަނޑު ދެންނެވިހެން ހަމަ ވިޔަފާރި އެހީ ޕްރޮޑަކްޓް އިނގޭތޯ. އާދެ. ޝާޒިފް، ކޮބާތޯ މި ކުރިޔާ މިހާރާ އަޅާ ބަލާއިރު، މި އަލަށް ފަށާ ވިޔަފާރިތަކަށް ރާއްޖޭގަ ކިހާ ވަރަކަށް ފުރުސަތު ފަހިވެފަ އޮތްކަމަށް ގަބޫލު ކުރެވޭތޯ؟ ކުރިޔާ އަޅާ ބަލާއިރު، އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް ބޮޑަށް ފަހިވެފަހެން މިއޮތީ. އަދި މި ހަމައެކަނި މާލީ ގޮތުން ބެލިކަމުގަ ވިޔަސް އަދި އަނެއް އޮޕޮޗުނިޓީ ގޮތުން ގަވަމެންޓް ސައިޑުން އަންނަ އޮޕޮޗުނިޓީ ގޮތުން ބެލިކަމުގަ ވިޔަސް އެބައޮތް ހަމަ އެ އޮޕޮޗުނިޓީ ހަމަ ވިޔަފާރިއެއް ފަށައިގެން ކުރިއަށް ދިޔުމަށް. ދެން ޗެލެންޖެސް ވެސް އަންނާނެ، ބަޓް ޗެލެންޖެސްތައް ނެތި you don't have the drive to even move forward, but you need to، ކީކޭތޯ ބުނާނީ، މި ކުރިއަށް ދާން ހަމަ މަސައްކަތް ކުރުމަކީ، I think ކޮންމެ ވިޔަފާރިއެއްގެ ވެސް، އެސްޕެޝަލީ ފައުންޑަރސް ގޮތުގަ އުޅުއްވާ ބޭފުޅުންގެ ވަރަށް ކޯ ބިލީފަކަށް ވެގެން ވިޔަފާރިއެއް ސަކްސެސްފުލް ވާނީ. ޔެސް، ކޮބާތޯ މިހާރު މި އަލަށް މި ފަށާ ވިޔަފާރިތަކުގެ މި ފާހަގަވާ ކަންކަމަކީ، ރާއްޖޭގަ މި ކުދި ވިޔަފާރިތަކުގެ ސްޓްރެންތް ކިހިނެއްތޯ މި ފެނިވަޑައިގަންނަވަނީ؟ އާދެ، މި އަޅުގަނޑަށް ހީވަނީ ކުދި ވިޔަފާރިތައް އަޅުގަނޑުމެންނަށް ބެހިދާނެ ދެ ބަޔަކަށް އިނގޭތޯ. އެއްބަޔަކީ ހަމަ ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން އެއްކަލަ މި ދެމަފިރިން ގޭގަ ނޫނިޔާމުން ކޮށްލާ ކަހަލަ އެ އުޅޭ މުޖުތަމަޢަކަށް ސަރވިސްއެއް ދިނުމަށްޓަކާ އުފައްދާ ކުދި ވިޔަފާރިއެއް ގޮތަށް ބެލެވިދާނެ. އަނެއްބައި ވިޔަފާރިތަކަކީ މި ހަމަ ކުޑަކޮށް ފަށައިގެން ވަރަށް ބޮޑަށް ސްކޭލް ކުރެވިދާނެ. އަދި ގްލޯބަލީ ވެސް ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ވެސް ހަމަ ރާއްޖޭގަ ބޭސްވެގެން ވެސް ގެންދެވިދާނެ ވިޔަފާރިތައް. އެހެންވީމަ، މި ވިޔަފާރިއެއް ފަށާއިރު އަޅުގަނޑަށް ހީވަނީ އެބަ ވިސްނާލަން ޖެހޭ އެ ވަރަށް މުހިއްމު ކަމެއް ޑިސައިޑް ކުރުން. ދެއްތޯ، ތިމަންނަމެން މި ވިޔަފާރީގަ ތިބޭނީ މިވަނި ލެވެލްއެއްގައޭ. އެ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ ސްކޭލް ކުރެވޭ ވިޔަފާރިއަކަށް ދަންޏާމުން އޭތި އެކި ސްޓޭޖުތަކުގަ ގެންދަން ޖެހޭ ގޮތްވެސް ތަފާތު ވާނެ. ދެން އަޅުގަނޑަށް ހީވަނީ މި ބޭފުޅުން ވެސް ދެއްކެވި ވާހަކައެއް ވިސްނާލާއިރު، ރާއްޖޭގަ އަސްލުގަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ މިހާރު މި މުޅިން އަލަށް ފަށައިގަންނަ ވިޔަފާރިތަކަށް ވެސް ފައިނޭންސާ އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް، މި ކޮންމެ ގޮތެއް ވެސް ފަށައިގަންނައިރު ކެޕިޓަލްއަކީ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. އެހެންމަ އެ ކެޕިޓަލް ލިބޭނެ ގޮތްތަކަކީ ކޮބައި ކަން ވެސް މީހުންނަށް އެބަ އެނގެން ޖެހޭ. ހަމަ ރާއްޖެއެކޭ، ދުނިޔޭގެ އެހެން އިޤްތިޞާދުތަކެކޭ މާ ބޮޑު ތަފާތުތަކެއް ނޯންނާނެ ބައެއް ތަންތާގަ. ދެން މިސާލަކަށް މި އެންޖެލް އިންވެސްޓަރސް ނޫނިއްޔާމުން މި ވެންޗަ ކެޕިޓަލް ފާމްތަކާ މިކަހަލަ އެއްޗެހިތައް އެސްޓެބްލިޝް ވެފަ ހުރީމަ ތަންކޮޅެއް ފަސޭހަ ވެދާނެ އެކަންތައްތައް ކުރަން. އެކަމަކު ރާއްޖޭގަ ވެސް ހަމަ އެބަތިބި މިހާރު އަޅުގަނޑަށް އެނގެން ވެސް ހަމަ ޕްރައިވެޓްލީ ވެސް އިންވެސްޓް ކުރާ ވަރަށް ބައިވަރު މީހުން ސްޓާޓްއަޕްސް ތަކަށް. އައި ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ވެސް މެދު ފަންތީގެ ނޫނިއްޔާމުން އެއްކަލަ ތަންކޮޅެއް އާމްދަނީ ލިބޭ މީހުން ވެސް އެބަ ގިނަވޭ. އެހެންވީމަ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވީ މި ވަރަށް މުހިއްމު ކަމެކޭ، އެ ބޭފުޅުން ވެސް އެނގުން އެ ބޭފުޅުންގެ އެ އައިޑިއާ ވެސް އެހެން މީހުންނާ ޝެއާކޮށް ވިއްކޭނެ، ވިއްކުމުގެ ހުނަރާ. އަދި ހަމަ އެއާއެއްކޮށް ދައުލަތުން ވެސް އަޅުގަނޑަށް ހީވަނީ އެބަ ޖެހޭ ކަންނޭނގެ ސްޓާޓްއަޕްސްތަކަށް، މި އަޅުގަނޑުމެން ހަމަ ވަކިން އަދި އެސްޑީއެފްސީ ތުރޫކޮށް ނަމަވެސް، މި ފަށާގަންނައިރު ހަމަ ސްޓާޓްއަޕް ކިކްސްޓާޓް ކެޕިޓަލްއެއް އަޅުގަނޑުމެންނަށް އެއީ އަނބުރާ ނުހޯދާ އެއްޗެއް ގޮތަށް ދެވޭނެ މަގެއް އަޅުގަނޑުމެން އެބަޖެހޭ އުފައްދަން. އިނގޭތޯ؟ އެ ވާގޮތަކީ ބޭންކުތަކަށް ވެސް އެއްވެސް ކަހަލަ ގެރެންޓީއެއް ނޯންނާނެ، ރިސްކު ހައިވާނެ، ކުރިން ހައްމާދު ވެސް ވިދާޅުވި ގޮތަށް. އެހެންވީމަ، އަޅުގަނޑުމެން އެކަ ވިޔަފާރި ވަރަށް ގިނަ ގައުމުތަކުގަ މި މޮޑެލްގަ މަސައްކަތްކޮށްގެން ވަރަށް ސަކްސެސްފުލް ވެފަ އެބަހުރި. އެއީ ދައުލަތުން މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ވިޔަފާރިއެއް ފަށަން ވެގެންދޭ، މި ބައި މިލިއަނެއްހާ ރުފިޔާ ނޫނިޔާމުން އެހާކަން ހާވަރުން ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ވިޔަފާރިއެއް ފަށައިގެން އޭތި ސަކްސެސްފުލް ކުރެވިދާނެ. އެހެން ވެއްޖެއްޔާމު ކުރިއަށް އޮތް 5 އަހަރު ނުވަތަ 10 އަހަރު ތެރޭގަ އެ ވިޔަފާރިއަކުން ލިބޭ ޓެކްސުން އެކަނިވެސް އަސްލު ދައުލަތަށް އެ އިންވެސްޓްމަންޓް ކަވަރުވެފަ އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން އެކަހަލަ ނިޒާމެއް އެބަ އުފައްދަން ޖެހޭ ކަންނޭނގެ ރާއްޖޭގަ ވެސް. އަދި ދެން މި އަދި ކުޑަ އެއްޗެއް ހަމަ އިތުރުކޮށްލަން. އެދޯ މި އަޅުގަނޑު ހީވަނީ މި ސްޓާޓްއަޕްސްއަށް ދެން މި އަޅުގަނޑުމެން މި އެމްއައިބީގަ މި އެބަ ޕްރޮވައިޑް ކޮށްދެން ކޮންމެސް ވަރެއްގެ ޕްލެޓްފޯމެއް މި އަޅުގަނޑުމެން ކޮންމެ އަހަރަކު މި ބާއްވާ ގެސްޓް ހައުސް ސިމްޕޯސިއަމް. އިނގޭތޯ؟ ގެސްޓް ހައުސް ސިމްޕޯސިއަމް އިޓްސެލްފް އެ އެއްޗަކީ ވެސް ހަމަ މި އަސްލުގަ މި ގެސްޓް ހައުސް ވިޔަފާރި، ދެން ގިނަ ގެސްޓް ހައުސް ވިޔަފާރިތަކަކީ ވެސް އަސްލުގަ މި އެސްއެމްއީ ތެރެއަށް ފެތޭ ވިޔަފާރިތަކެއް ކަންނޭނގެ. އެހެންވެ، އެ ގެސްޓް ހައުސް ވިޔަފާރިތަކަށް ހަމަ މި އެއްތަނަކުން މި އެއްވެ، އެ މީހުންގެ ހުރި މި ޗެލެންޖަސްތަކާ އެ މީހުންނަށް ހުރި ފުރުސަތުތައް އަސްލުގަ މި ކިޔާދޭން އަޅުމެން އަހަރަކު އެއްފަހަރު ބާއްވާ ސިމްޕޯސިއަމެއް. އޭގަ އަޅުމެން އެބަ ދެން ސެގްމަންޓެއް އަޅުމެންގެ އިންނާނެ. އެމްއެސްއެމްއީތަކަށް ހާއްސަކޮށްގެން އެމީހުންގެ މި ސްޓާޓްއަޕްސްގެ ޕްރޮޑަކްޓްސް ނޫނިއްޔާ ސަރވިސްއެއް ހުރިހާ ގެސްޓް ހައުސް އޯނަރސް ތިބޭ ތަނެއްގަ ޕިޗް ކުރަން އަޅުމެން އެބަ ދެން ފުރުސަތު. އިނގޭތޯ؟ އަޅުގަނޑު ހީވަނީ ވަރަށް، ވަރަށް މި، އަނެއް، މަދުން ނޫން ނުލިބޭނެ ކަހަލަ ފުރުސަތެއް ކަންނޭނގެ. އެއީ އެބޭފުޅުންގެ ޕްރޮޑަކްޓެއް ނޫނީ ސަރވިސްއެއް ވިއްކާލުން. އެހެންވީމަ އަސްލުގަ އިޔާޒު ދެންނެވި ފަދައިން ވިއްކުމުގެ ހުނަރު އަސްލުގަ ހުރެއްޖެ ކަމަށް ވަންޏާ ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަންނޭނގެ. އެއީ އެބޭފުޅުންގެ ޕްރޮޑަކްޓެއް ނޫނީ ސަރވިސްއެއް މި މާކެޓް ކޮށްލުމުގެ. އެހެން އެކަހަލަ ޕްލެޓްފޯމެއް އަޅުމެން އެބަ ޕްރޮވައިޑް ކޮށްދޭން. ކޮންމެ އަހަރަކު ވެސް އެއަށް އަޅުމެން ހަމަ މި ކުރީބައިގަ ހުޅުވާލައިގެން ރަޖިސްޓަރ ކޮށްގެން އެންމެ ރަނގަޅު. ދެން އަޅުމެންނަށް ލިމިޓެޑް ޓައިމް ވީމަ މާ ބައިވަރު މި އަނެއް ފުރުސަތުތަކެއް ނުދެވޭ. ނޫނީ، އެހެންނަމަވެސް 10 ޓު 12 މި އެސްއެމްއީ އަޅުމެން ދެން ފުރުސަތު ޕިޗް ކުރަން. އޭގެ ތެރެއިން ހަމަ އަޅުގަނޑު ހީވަނީ ހަމަ މި ސަކްސެސްފުލް ސްޓޯރީޒް، ސަކްސެސް ސްޓޯރީޒް ވެސް އެބަހުރި ކަންނޭނގެ އަޅުމެންނަށް ފެންނަ. އެހެން ދެން އަޅުމެން ޕްރޮވައިޑް ކޮށްދޭ އެ ޕްލެޓްފޯމް މި އަލަށް މި ފަށައިގަންނަ ވިޔަފާރިތައް. އާދެ. ދެން މި ރާއްޖޭގަ ހަމަ މި ވަރަށް މި ތަފާތު ދާއިރާތަކުން ހަމަ މި ހުނަރުވެރިން އެބަ އުޅޭ. ދެން ނިމިގެން ދިޔަ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު އަޅުމެންނަށް ހަމަ އެކަން ވަރަށް ރަނގަޅަށް ހާމަވެގެން އެބަދޭ. ބީސީސީގެ ފަރާތުން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދިޔަ މި މައުރަޒުގަ އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ ވަރަށް ތަފާތު ދާއިރާއިން ހުނަރުވެރިން އުފެއްދުންތެރިން. ކޮބާތޯ އެ ފަރާތްތަކަށް މާކެޓް ފުރުސަތުތައް ހޯދާދިނުމަށްޓަކާ ކޮންކޮން މަސައްކަތްތަކެއްތޯ މި ކުރިއަށް ގެންދަނީ؟ ތި ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު މޯލްޑިވްސް އެކްސްޕޯ 2025 ވެގެން ގޮސްފަ މިވަނީ މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހާއްސަކޮށްގެން ބޭއްވުނު އެންމެ ބޮޑު ގައުމީ މައުރަޒަށް މި ވެގެން ގޮސްފަ މިވަނީ. ދެން ލިބުނު ތަރުހީބަށް ބަލާލާއިރުގަ އަސްލު މި 300އަށްވުރެ ގިނަ ވިޔަފާރިވެރިން އެބޭފުޅުންގެ ގާތްގަނޑަކަށް 3000އެއްހާ ޔުނީކް އުފެއްދުންތައް ހަމައެކަނި އަޅުގަނޑުމެންގެ މައުރަޒު ބައިގަ ބައިވެރިކޮށްގެން އެތަނުގަ ޝޯކޭސް ކުރެވިފަ މިވަނީ. މީގެ އިތުރުން އަޅުގަނޑުމެން މިއަހަރުގެ މައުރަޒު ބޭއްވިގެން މިދިޔައީ ކުރީ އަހަރުތަކާ ބަލާފަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި އެކި އެކި އިންޑަސްޓްރީތަކަށް ހާއްސަ ކޮށްގެން އަޅުގަނޑުމެން ތަފާތު އެކި އެކި ޑިސްޓްރިކްޓްތައް ގާއިމް ކުރެވިގެން. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި މައުރަޒުގަ ވާދަކުރުމުގެ ބައިގެ އިތުރުން ކްރިއޭޓިވް އިކޮނޮމީ ކުރިއެރުމަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން ކްރިއޭޓިވް އިކޮނޮމީގަ ހަރަކާތްތެރިވާ ތަފާތު ފަންނުވެރިންގެ އުފެއްދުންތައް ޝޯކޭސް ކުރުމަށް ކްރިއޭޓިވް އިކޮނޮމީއަށް ވަކި ހާއްސަ ޑިސްޓްރިކްޓެއް ކަނޑައަޅައި، އެ ވިޔަފާރިތަކުގެ އުފެއްދުންތައް ވެސް ހަމަ ޝޯކޭސް ކުރުން މީގެ ތެރޭގަ ކުރިއަށް ދެވުނު. އޭގެ އިތުރުން މި މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓް މީ ހަމަ މި އެ ތަކެތި ގަނެ ވިއްކަން ބޭނުންވާ ފަރާތްތަކަށް އަޅުގަނޑުމެން ހަމަ މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓްގެ ނަމުގަ ވަކި ހާއްސަ އޭރިއާއެއް މި ކަނޑައެޅިފަ ފުޑް އެންޑް ބެވަރޭޖް ވެންޑާސް އަދި ހަމަ މި ތަފާތު އެކި އެކި ރީޓެއިލް މި އުފެއްދުންތައް ވިއްކާ ފަރާތްތައް ނުވަތަ އަތްތެރި މަސައްކަތް ކުރާ ފަރާތްތައް ވެސް އެބޭފުޅުންގެ މި އުފެއްދުންތައް ވިއްކަން ބޭނުންވާ ފަރާތްތަކަށް ހާއްސަ ކޮށްގެން ހަމަ މި ޑިސްޓްރިކްޓެއް ގާއިމް ކުރެވިގެން ދިޔަ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މި ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓެއް ގާއިމް ކުރެވިގެން ދިޔަ. މީ ހަމަ އައިސީޓީގެ ތަފާތު އެކި އެކި ދާއިރާތަކުގަ ހަރަކާތްތެރިވާ ދިވެހި ކުންފުނިތަކަށް ހާއްސަ ކޮށްގެން އަޅުގަނޑުމެން ގާއިމް ކުރެވިފައިވާ ޑިސްޓްރިކްޓެއް. މީ ދެން އަޅުގަނޑުމެންގެ މި ހާއްސަކޮށް މި އައިސީޓީ ދާއިރާއަކީ މި މިހާރު ވަރަށް އަސްލު ދިވެހި ޒުވާނުން ހާއްސަކޮށް ވަރަށް އީޖާދީ މި ވިޔަފާރި ހިޔާލުތަކެއް ގެނެސްގެން ވަރަށް ފުޅާ ދާއިރާގަ އަސްލު ދިވެހިން މި ކުރިއަރަމުން އަންނަ ދާއިރާއެއް. އެހެންވީމަ މި ދާއިރާއަށް ވެސް ހާއްސަ ކޮށްގެން އަޅުގަނޑުމެން ހަމަ މި މޯލްޑިވްސް އެކްސްޕޯގެ ތެރެއިން އެ ބޭފުޅުންގެ އުފެއްދުންތައް ޝޯކޭސް ކުރުމުގެ ފުރުސަތުތައް މި ފަހިކޮށްދީފަ ވާނީ. އޭގެ އިތުރުން މި އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓް މެދުވެރިކޮށް، ތަފާތު އެކި އެކި މުނިފޫހިފިލުމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ މި ބޭންޑްތަކާ ނޫނީ އެކި ކަހަލަ ފަންނުވެރިން، ފެޝަން ޑިޒައިނަރުން، މިކަހަލަ ތަފާތު އެކި އެކި މި މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ ހުނަރުތައް އަސްލު އެތަނުގެ ތެރޭގަ ޝޯކޭސް ކުރުމުގެ މި ފުރުސަތު އަޅުގަނޑުމެން މި މޯލްޑިވްސް އެކްސްޕޯ މެދުވެރިކޮށް ފަހިކޮށްދީފަ ވާނެ. އަސްލު އަޅުގަނޑުމެންގެ މައިގަނޑު މަގްސަދަކީ ވެސް މި ތަފާތު އެކި އެކި ދާއިރާތަކުގަ މި ހަރަކާތްތެރިވާ ވިޔަފާރިތަކަށް އެއްތަނަކުން ފެނި، އެ ބޭފުޅުންގެ މިހާރު ހުރި މާކެޓަށްވުރެ އިތުރު މި މާކެޓް އެކްސްޕޯޖާއެއް ލިބި، އިތުރަށް އެބޭފުޅުންނަށް ވިޔަފާރި ފުޅާކުރުމަށް މި އިތުރު ވިޔަފާރިތަކާ ނެޓްވޯކިން މި ގުޅުން ބަދަހިކުރުމުގެ ފުރުސަތުތައް ފަހިވެ، މި އަނެއްހެން ބުނާކަމަށް ވެއްޖެޔާމު ވިޔަފާރިތައް އިތުރަށް ފުޅާވުމަށް ތަފާތު އެކި އެކި ފުރުސަތުތައް ހުޅުވާލަ ދިނުން. ދެން އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން މި މޯލްޑިވްސް އެކްސްޕޯގެ ތެރެއިން އަސްލު ވަރަށް ގިނަ ކުދި ވިޔަފާރިތަކަށް އެބޭފުޅުންގެ މި އުފެއްދުންތައް ވަރަށް ރަނގަޅަށް މާކެޓް ކުރުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކުން އަޅުގަނޑުމެންނަށް މި އުފެއްދުންތައް ލިބިފަވާއިރު، ގާތްގަނޑަކަށް ދިވެހިރާއްޖޭގެ ހުރިހާ އަތޮޅަކުން އަޅުގަނޑުމެންނަށް އުފެއްދުންތައް މި އެކްސްޕޯގަ މި އެކި އެކި ވިޔަފާރިތަކުން މިވަނީ ބައިވެރިކޮށްފަ. އެހެންކަމުން މި އަނެއްހެން ބުނާކަމަށް ވެއްޖެ އެއްތަނަކުން އެންމެ ގިނަ ދިވެހި ވިޔަފާރިވެރިންގެ އުފެއްދުންތައް ހަމަ މި ފެނިގެން ދިޔަ އެއް އެގްޒިބިޝަންއަށް ވެގެންދާނެ މި އެގްޒިބިޝަންއަކީ. މި އަލަށް ވިޔަފާރި ފަށަން ބޭނުންވާ ފަރާތްތަކަށް އަދި މިހާރު ވިޔަފާރީގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ފަރާތްތަކަށް ވެސް ވަރަށް މުހިއްމު މެސެޖްތަކެއް ތި ދެއްވީ. ނިންމާލުމުގެ ގޮތުން މި ކޮންމެ ބޭފުޅަކު ވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވަފާނެތޯ؟ އާދެ، މި އަޅުގަނޑު ދަންނަވާނީ، ބައެއްފަހަރަށް ވިޔަފާރީގެ ތެރެއަށް ވަންނަވާއިރު، މި އަޅުގަނޑުމެން މިތާނގަ މިއަދު މި ދެއްކި ވާހަކައެއް ވެސް އެބަ އެނގޭ ދެއްތޯ. އަޅުގަނޑުމެން އެހާ ބޮޑަށް ތައްޔާރެއް ނުވޭ އަސްލު އޭގެ ހުރި ޗެލެންޖްތަކާ އެކަންތައްތަކާ ކުރިމަތިލާކަށް. މި ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ އެއްވެސް ވިޔަފާރިއެއް ވަރަށް ބުރަ މަސައްކަތުން ނޫނިއްޔާ ކުރިއަށް ނާރާނެކަން އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ވިސްނުން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑަށް ބަދަލުކުރަންޖެހޭ ކަންނޭނގެ. މިހާރު އަޅުގަނޑުމެން އެކަދަ މި އިންފޯމަލް ސެކްޓާގަ ވެސް އާންމުކޮށް މި މަސައްކަތް ކުރެވޭއިރު، ގިނަ ފަހަރު މިވާ ގޮތަކީ އަޅުގަނޑުމެން އޮފީހެއްގެ ވަޒީފާގަ އުޅެމުން، ޕާޓް ޓައިމްގަ ކޮށްލާ ކަމެއްގެ ގޮތުގަ ނޫނިއްޔާމުން ކޮންމެވެސް ބޭރު މީހަކު ލައިގެން ހިންގާ ކުޑަ ފިހާރައެއް ކަހަލަ ގޮތަކަށް ދެން ކޮންމެވެސް ކަހަލަ އާމްދަނީ އޭގެ ތެރެއިން ލިބޭނެ ކަމަށް ބަލައިގެން އަޅުގަނޑުމެން މި ކުރަނީ. އަދި ހަމަ އިންފޯމަލް ސެކްޓާގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ނުރައްކާތެރި ކަމެއް ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ. އެއީ، ދިވެހިންގެ ނަމުގަ ވިޔަފާރިތައް ރަޖިސްޓްރީ ކޮށްގެން ބޭރު މީހުން މުޅިން އެ ވިޔަފާރި މެނޭޖް ކޮށްގެން ހިންގާ ހިންގުން. އެއީ މުޅި ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ، ވަރަށް މުހިއްމު ކަމެކޭ އަޅުގަނޑުމެންގެ ތެރެއިން ވިޔަފާރިއަށް ވަންނަވާ ބޭފުޅުން، އެބޭފުޅުންގެ ވަގުތާ ހަކަތަޔާ އެބޭފުޅުންގެ ފުލް ކޮމިޓްމަންޓާ އެއްކޮށް، އެ ވިޔަފާރިއަކީ ހަމަ އެއްކަލަ ދަންނަވާހެން، މި އަދަށް ސްޓާޓް ކުރާ ވިޔަފާރިއަކީ އެ ބޭފުޅަކަށް ލިބޭ ކުޑަ ދަރިފުޅެއް ކަހަލަ ގޮތަކަށް ހަމަ ވަރަށް ކާރިން ބެލިގެން ބޮޑުކޮށް، މި ހަމަ ފިއުޗާގަ، މުސްތަގުބަލުގަ، މި އެބޭފުޅެއްގެ އާއިލާއަށް ވެސް ވަރަށް ބޮޑު ނަފާ ލިބިގެންދާނެ، އަދި ގައުމުގެ އިޤްތިޞާދަށް ވެސް ވަރަށް ބޮޑު ނަފާ ލިބިގެންދާނެ ކަމެއް ގޮތަށް ދެކިގެން، އަޅުގަނޑުމެން އެކަމާ ގަޔާވެގެން، އެކަމުގަ ހުރި ޗެލެންޖްތަކާ ކުރިމަތިލައިގެން، ދަސްކުރަންޖެހޭ ކަމެއް ދަސްކޮށްގެން ކުރިއަށް ގެންދާ ކަމަކަށް ހެދުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ދެކެން. ތެންކް ޔޫ. ވަރަށް ރަނގަޅު ވާހަކައެއް އަސްލު. އަޅުގަނޑު ހީވަނީ އިޔާޒް އެ ދެންނެވި. އަޅުގަނޑު ހަމަ އެ އެޑުކޮށްލަން ބޭނުންވާ އެއްޗަކީ ހަމަ މި ހަމަ އެއާ އެއްކޮށް މި ވިޔަފާރި އަމިއްލަ ކޮމިޓްމަންޓް އެއަށް ދޭއިރުގަ އެއަށް ބޭނުންވާ ހުރިހާ މި ނެސެސަރީ އިންފޮމޭޝަން ފުރަތަމަ ދުވަހުން ފެށިގެން ހޯދާށޭ. އޭގެ މާނަޔަކީ ވިޔަފާރިއެއްގެ ވަރަށް މުހިއްމު މި ކަންކަން އެއީ ފައިނޭންޝަލީ ކިހިނެއްތޯ ތިމަންނަގެ ހަރަދުތައް މި ނޫނީ އާމްދަނީ ހިސާބުތައް ތިމަންނަ ގެންގުޅޭނީ އެކްސެލް ޝީޓެއްގަތޯ ނޫނީ ފޮތެއްގަތޯ ނޫނީ މިހާރު ދެން ވަރަށް ޓެކްނޮލޮޖިކަލީ އެޑްވާންސް ވަމުން ދާއިރުގަ ސިސްޓަމެއް، މި އިޔާޒް ކުރިން ދެންނެވިހެން ހަމަ ފްރީ މި ކޮށް މި ލިބެން އެބަހުރި އޮންލައިންކޮށް ބައެއް ކަހަލަ ސޮފްޓްވެއާ އެކަހަލަ އެއްޗެއްގަ ރިކޯޑް ކުރާނެތޯ. އެ ވަރަށް މުހިއްމު އެއްކަން. އަޅުގަނޑުމެންގެ އެޑްވައިސްއަކީ ފުރަތަމަ ދުވަހުން ފެށިގެން މި ފައިނޭންސިން ނޫނީ ލޯނަކަށް މި ވޯކް ކުރައްވާނެ ކަމަށް ގަބޫލު ކުރައްވާ ކަމަށް ވަންޏާ، ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ބޭންކަކާ ނޫނިއްޔާމު މި ފައިނޭންޝަލް އެޑްވައިޒަރަކާ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކަމުން، މި ކަންކަން ކުރިއަށް ގެންދަންވީ ގޮތް އޮޅުން ފިލުވަމުން ގެންދަވާށޭ. އޭރުން މި ބޭނުންވާ ދުވަހުގަ މި ހުރިހާ ކަމެއް ހުންނާނީ މި ތައްޔާރަށޭ، މި ހިސާބުތައް ވެސް ބެލެހެއްޓިފަ، މި ޓެކްސްއާ އެއްޗިހި، މި ދައްކަންޖެހޭ އެއްޗިހި ދެއްކި ހުރިހާ ކަމެއް ހަމަޖެހިފަ ހުރީމަ، ބެންކަކަށް އަންނަންޖެހޭ ދުވަހުގަ އަސްލު ވަރަށް ފަސޭހަވެގެން ދާނެ. އަޅުގަނޑުގެ އެޑްވައިސްއަކީ މި އެބައި ހަމަ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް އެ އެޑްވައިސް ހޯދަމުން ދާށޭ. އޭރުން އެކަމަށް ތައްޔާރުވެފައި ތިބޭނީ މި ބޭނުން ޖެހޭ ދުވަހު. އަދި ވަރަށް ކުރުކޮށް ވިދާޅުވެ. އަޅުގަނޑު ހަމަ މި އެސްއެމްއީތައް މި ކުރިއެރުވުމަށް މަސައްކަތް ކުރާ މި ބީސީސީ މި ކުރާ މަސައްކަތާ ގުޅުވައިގެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ މި ކޮންމެ ދުވަހަކު މި ކުރާ މަސައްކަތުން ފެށިގެން ގޮސް އަޅުގަނޑުމެންގެ ހުރިހާ ޕްރޮޖެކްޓްތަކަކީ ވެސް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހާއްސަ ކޮށްގެން ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓްތަކެއް. މިސާލަކަށް ދަންނަވާކަމުގަ ވެއްޖެއްޔާމު މި ކޮންސަލްޓެންސީގެ ހިދުމަތަކީ މީ ހަމަ އަޅުގަނޑުމެން ވިޔަފާރިތަކަށް ހާއްސަކޮށް ހަމަ ކޮންމެ ދުވަހަކުވެސް ހިލޭ އަޅުގަނޑުމެން ދެމުން ގެންދާ ހިދުމަތެކޭ. އެހެންވީމަ، ވިޔަފާރި އަލަށް ފައްޓަވަން ބޭނުންވާ ފަރާތެއް ވާނަމަ، ނޫނީ މިހާރު ވިޔަފާރި ކުރަމުންދާ ފަރާތެއްވެސް އަޅުގަނޑުމެންގެ މި ކޮންސަލްޓެންސީގެ ހިދުމަތްވެސް ހޯއްދަވާށޭ. އެ ބޭފުޅުންގެ ވިޔަފާރި ހަމަ މިހާރަށްވުރެ އިތުރަށް ފުޅާކުރުމަށް އަޅުގަނޑުމެން ހަމަ މި ވެދެން އޮތް ހުރިހާ އެހީތެރިކަމެއް ވެދޭނެ. އޭގެ އިތުރުން މި އަޅުގަނޑުމެން މި ޓެކްނިކަލް ސްކިލްސްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ހަމަ ތަފާތު އެކި އެކި ޓްރޭނިން ވޯކްޝޮޕްތައް އަޅުގަނޑުމެންގެ ޓްރޭނިން އިންސްޓިޓިއުޓް މެދުވެރިކޮށް އެބަ ކުރިއަށް ގެންދަން. މި ވިޔަފާރިތަކަށް ބޭނުންވާ ތަފާތު އެކި އެކި ސްކިލްތަކާ އަދި އެބޭފުޅުންނަށް ބޭނުންވާ ތަފާތު ޓްރޭނިންތައް ފޯރުކޮށްދިނުމަށް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ހިންގާ ތަފާތު ޕްރޮޖެކްޓްތަކާ އަޅުގަނޑުމެންގެ މި ޕްރޮވައިޑް ކޮށްދޭ މި ތަފާތު ފެސިލިޓީސްތަކުގެ ބޭނުން ކުރައްވާށޭ. މިސާލަކަށް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް ސީޑް ބައި ބީސީސީ ކޯ ވޯކިން ސްޕޭސްއާ އަދި އަޅުގަނޑުމެން މިހާރު ގާއިމް ކުރުމަށް މަސައްކަތް ކުރަމުން މިއަންނަ ކްރިއޭޓަ ހަބް، މި ހަމަ ކްރިއޭޓިވް އިކޮނޮމީގެ ފަރާތްތަކަށް ހާއްސަކޮށްގެން އަޅުގަނޑުމެން ގާއިމް ކުރެވެމުންދާ ތަފާތު އެކި އެކި ވަސީލަތްތަކާ އެކީ ގާއިމް ކުރެވެމުންދާ މި ހަބްތަކެއް. އެހެންވީމަ، މިކަހަލަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ތަފާތު ޕްރޮޖެކްޓްތަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކާ ބެހޭ މައުލޫމާތު ބައްލަވާފަ، އަޅުގަނޑުމެންގެ ފުރިހަމަ އެހީތެރިކަން ހޯއްދަވައިގެން ވިޔަފާރިވެރިން ހަމަ މި ކުރިއަށް ވަޑައިގަތުމަށް ހަމަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އިލްތިމާސެއް އިނގޭތޯ. އަޅުގަނޑުވެސް އަނެއް ފައިނޭންޝަލް އިންސްޓިޓިއުޝަނެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުވެސް ބުނެލަން ބޭނުންވަނީ އަސްލު އަނެއް މި އިންފޯމަލް ސެކްޓަރގަ މި އެކަ ރެޖިސްޓަރ ނުކޮށް ކުރާ ފަރާތްތައް ވެސް ވަރަށް ގިނަ. އެހެންމަ އަސްލު ކުރިން އެދެންނެވިހެން ހަމަ އެކަ ލޯނަކަށް އަންނަން ޖެހިދާނެ ކަމަށް ނޫނީ ފެސިލިޓީއެއް ނަގަން ޖެހިދާނެ ކަމަށް ވިސްނައިގެން ކުރިޔާލާ އެޔަށް މަސައްކަތް ކުރާށޭ. އަސްލު އަނެއް މިހާރުއްސުރެ ހަމަ ބުކްކީޕިން އަނެއް ބޭންކިން ތްރޫކޮށް ޓްރާންސެކްޝަންސް ހެދުން އެކަހަލަ ކަންތައްތަކަށް ހަމަ ފޯކަސް ކުރާށޭ. އެކަންތައް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. ދެން އަދި އޭގެ އިތުރުން އަސްލު އަޅުމެންނަށް ވަރަށް ފާހަގަ ކުރެވޭ ކަމެއް އެކަ ލޯން ޕްރޮޕޯސަލްތައް ނޫނިއްޔާމުން އަނެއް ޑޮކިއުމެންޓޭޝަންސްތައް މި ތައްޔާރު ކުރަނީ އެހެން ފަރާތަކުން. ދެން އޭގެ ސަބަބުން ދިމާވާ ދަތިތަކަކީ އަނެއް ފަހަތުގެ ސްޓޭޖަކަށް އަންނައިރުގަ އަނެއް އެކަ މި ލޯނާ ބެހޭގޮތުން މައުލޫމާތެއް ނޫނީ ޕްރޮޖެކްޓާ ބެހޭގޮތުން މައުލޫމާތެއް ހޯދަން އަހާލާއިރުގަ ތަންކޮޅެއް އެބަ ދަތިވޭ ކޮމިއުނިކޭޝަންސްތައް ކުރިއަށް ގެންދަން. އެއީ ޑޮކިއުމެންޓޭޝަން ތައްޔާރުކޮށްފަ އިންނަނީ އެހެން ފަރާތަކަށް ވެފަ. ދެން އެކަހަލަ އެއްޗެއްގަސް އަޅުގަނޑު އެކަ ކުރިން އެ ދެންނެވި އެކަ ބޮޑަށް ވީހާވެސް ބޮޑަށް ކޮމިޓްމަންޓް އޭގެ ތެރެއަށް ލައިގެން ކޮށްފިއްޔާމުން އަސްލު އެބޭފުޅުންގެ އެކަ އަމިއްލަ ޕްރޮޖެކްޓް އަމިއްލައަށް އަނެއް ދަސްވާނެ، އަމިއްލައަށް އޭތި އެހެން މީހަކަށް ސެލް ކޮށްދޭން ވެސް ފަސޭހަވާނެ. އެހެންމަ އެ ދެބައި ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރުން ހަމަ ބީސީސީގެ އެހީތެރިކަން ވެސް އަޅުމެން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން އެކަ ޑޮކިއުމެންޓޭޝަން ތައްޔާރު ކުރުމުގަ ވެސް ލިބިގެންދާ. ދެން ވިޔަފާރިވެރިއެއްގެ ހައިސިއްޔަތުން ބުނާނަމަ، އަސްލު ހުރިހާ ވިޔަފާރިވެރިން ވެސް މި ޕެނަލްގުން ވެސް ވަރަށް ބައިވަރު އެއްޗެހިތަކެއް އެބަ ދަސްވެގެންދޭ. އަބަދުވެސް ވާންވާނެ ހަމަ މި ތައްޔާރަށް ތިބެންވާނީ އަބަދުވެސް އެއްޗެހި ދަސްކުރަން. އެއީ ގިނަ ފަހަރަށް މި when you jump into being a startup or މި މެދުފަންތީގެ ނޫނީ މި ކުޑަ އަދި މެދުފަންތީ ވިޔަފާރީގެ މި ޖަމްޕް ކުރާއިރު، ގިނަ ފަހަރަށް ގިނަ އެއްޗިސް އަސްލު ނޭނގި މި ޖަމްޕް ކޮށްލަނީ into something very new. އެހެންވީމަ ހުރިހާ ވިޔަފާރިވެރިން ވެސް ވާންވާނީ އަސްލު ހަމަ ވަރަށް ރެޑީ ޓު ލާން ބައެއް ގޮތުގަ. ދެން އޭގެ އިތުރަށް އަދި މިހާރު ޓެކްނޮލޮޖީ ވެސް މިވަނީ ހަމަ އިވޯލްވް ވަމުން. ހަމަ އަންނަ ވަރަކަށް އެ ޓެކްނޮލޮޖީ ކިހިނެއްތޯ ޕްލަގް އިން ކުރާނީ އިންޓު އެ މީހެއްގެ ވިޔަފާރިއަށް އެންޑް އޭތި އެންހެންސް ކުރާނެ ގޮތްގޮތް ވެސް ހަމަ ދަސްކުރަމުން ކުރިއަށް ގެންދަންވާނެ. އާދެ، ދުވަހާ ގުޅިގެން ހަމަ އަޅުމެން މި ގެނެސްދިން ޕެނަލް ޑިސްކަޝަންއަށް ހަމަ ވަޑައިގެން ތި ހިއްސާކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މިހާރު މިއޮތީ އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ދުވަހާ ގުޅުވައިގެން އަޅުމެން މި ގެނެސްދިން ޕެނަލް ޑިސްކަޝަންގެ ނިމުމަކާ ހަމަޔަށް އާދެފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޕެނަލް ޑިސްކަޝަނުން ވިޔަފާރި ފަށައިގެން ކުރިއަށް ދާން ބޭނުންވާ އަދި ވިޔަފާރި ފަށަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް ހަމަ ވަރަށް މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. މި ޕެނަލް ޑިސްކަޝަން ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.